ในช่วงเวลาต่อจากนี้ไป อาตมาภาพก็ขอถือโอกาสใช้เวลาในส่วนนี้ เพื่อจะได้น้อมนำเอาพระสัทธรรม อันเป็นหลักธรรมคำสอนขององค์สมเด็จพระบรมศาสดา สัมมาสัมพุทธเจ้ามาปรารภสู่ญาติโยมทั้งหลายฟัง เพื่อเสริมสร้างศรัทธา ความเชื่อ ปสาทะ ความเลื่อมใส พร้อมทั้งวิริยะความภาคเพียร ให้เกิดขึ้นมีขึ้นในดวงจิตดวงใจของญาติโยมทั้งหลาย จนกว่าสิสมควรแก่กาลเวลา สำหรับญาติโยมที่ประนมมืออยู่ก็เจริญพร ได้วางมือลงซะ วางมือไว้เทิงตัก คันบ่จำเป็นก็บ่ปาก บ่ปากคือบ่เว้า แล้วก็บ่ส่งเสียงดัง เพื่อให้มันได้เกิดบุญเกิดกุศลหลายๆ คันร่วมแฮงร่วมใจกัน บุญแทนสิได้ 70 เปอร์เซ็นต์ มันสิได้ 90 หรือ 100 เปอร์เซ็นต์เด้ ความเงียบความสงบนี่เป็นอันหนึ่ง แต่ว่าทั้งนี้ทั้งนั้นอาตมาก็ต้องขออภัยญาติโยมไว้นำ จริงๆ ก็ฟ้าวหลายเติบ ก็เลยช้าจักหน่อย แต่บัดมาเห็น เฉพาะโยมพ่อใหญ่ ตั้งใจเฮ็ดบุญ อาตมาอ่านเบิ่งในการ์ดเนี่ย ตั้งใจเฮ็ดบุญ เก็บเกี่ยวบุญกุศลให้เจ้าของคักๆ มันชื่นใจ แม่นว่าสิเมื่อยสิล้า คันเห็นญาติเห็นโยมเข้าใจในการสร้างน้ำทำบุญจั่งซี้ มันสำบายใจ เป็นหยังจั่งว่าจั่งซั้น เพราะว่าคนเฮาในยุคปัจจุบัน ห่างเหินจากศีล ห่างเหินจากธรรม บ่ใส่ใจปานใดกับเรื่องจั่งซี้ บ่แน่ใจว่ามีผู้ฟังลาวบ่ออกมีอยู่บ่อยู่นี่ ฮะโยม คนฟังภาษาอีสานบ่เข้าใจมีบ่ ฟังฮู้หมดเนาะ บ่ เหลียวเบิ่งมันเป็นสีแปลกๆ อยู่ เบิ่งหน้าบ่ลาวก็มีนะ คันจั่งซั้นปลอดภัยแล้วก็เว้าลาวต่อไปได้ เห็นความตั้งอกตั้งใจ ซื่อว่าเฮาเฮ็ดถูกเด้ พระพุทธเจ้าเพิ่นตรัสเพิ่นสอน เพิ่นบอกว่าคนทั้งหลายสัตว์ทั้งหลายนี่มีบุญเป็นที่เพิ่ง ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง เพราะเหตุว่าบุญนั้นเป็นที่พึ่งของสัตว์ทั้งหลาย ในโลกนี้ ในโลกหน้า พร้อมทั้งโลกต่อๆ ไป สิ่งที่สิเป็นที่เพิ่งพาอาศัยแก่ดวงจิตดวงใจ แก่ดวงวิญญาณ บ่มีอิหยังสิเกินบุญ มื้อนั้นอาตมาได้เว้าสู่ฟังแล้วว่า เฮาคิดสิเพิ่งลูก เพิ่งผัว เพิ่งเมีย เพิ่งพี่ เพิ่งน้อง เพิ่งพ่อ เพิ่งแม่ มันบ่แน่นอน ถ้าเกิดว่าบุคคลเหล่านั้น สิเป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง เป็นผัวเป็นเมียก็ตาม แม้แต่ลูกเต้าเหล่าหลาน คันในดวงจิตดวงใจเขาบ่มีศีลบ่มีธรรม เขาก็เป็นที่เพิ่งบ่ได้ คนที่เฮาหวังเพิ่งบางเทื่อบางครั้งกลับเป็นศัตรู ผัวฆ่าเมียปีหนึ่งก็บ่น้อย เมียฆ่าผัวปีหนึ่งก็บ่น้อย ลูกฆ่าพ่อฆ่าแม่ปีหนึ่งก็บ่น้อย พ่อแม่ฆ่าลูกปีหนึ่งก็แฮ่งแต่หลาย หมู่เพื่อนที่ว่าฮักกันแพงกันฆ่ากันถิ่มปีหนึ่งก็บ่แม่นน้อย นั่นคือเพิ่งบ่ได้ คันคือสิเพิ่งแก้วแหวนเงินทอง คันบ่มีศีลบ่มีธรรม ก็เอาเงินเอาทองนั่นไปสร้างทุกข์สร้างโทษให้เจ้าของก็ได้ จั่งซั้นโตศีลโตธรรมเนี่ย มันจั่งเป็นที่เพิ่งของคน เป็นที่เพิ่งของสัตว์อันแท้จริง โดยเฉพาะบุญ บุญเป็นสื่อของความสุข บุญเป็นสื่อของความดี เป็นสื่อของความงาม ความสุขความเจริญที่เกิดขึ้นกับชีวิต มันก่อเนื่องมาจากบุญ เบิ่งตั้งแต่ชีวิตเฮาที่นั่งอยู่นี้ ได้เกิดมาเป็นคนเนี่ย ย้อนบุญเด้ สัตว์สาวาสิ่ง นกหนูปูปีกแมลงต่างๆ นับตั้งแต่สัตว์นรกบ้าง เปรตบ้าง อสุรกายบ้าง สัตว์เดรัจฉานเหล่านั้น ตั้งแต่ก่อนเขาก็เคยเป็นคนคือเฮา ตั้งแต่สัตว์นรกจนฮอดเปรตอสุรกาย สัตว์เดรัจฉาน เหล่าเทพเทวดา ปฏิเสธบ่ได้ว่าบ่มีผู้ใดบ่เคยเป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง เป็นผัวเป็นเมีย เป็นญาติร่วมสายโลหิตเฮามา แต่ว่าเขาเหล่านั้น ผู้บุญน้อย บุญบ่หลาย บุญบ่พอ บ่ได้ เป็นหยังผู้นั้นได้ เป็นหยังผู้นี้บ่ได้ นั่นคือความละเอียดอ่อน บุญที่ซ่อนอยู่ภายในมันต่างกัน นี่คือฟังเทศน์เนี่ย บ่คือกันเด้ ความอ่อนโยน ความใส่ใจ ความมุ่งฟัง มันต่าง เฮ็ดบุญคือกัน ในเมื่อบุญที่เพิ่ง ความสุข บุญเป็นที่เพิ่งนั้น ความสุข ความเจริญ ความสำเร็จในชีวิต สมหวังอย่างปรารถนา มีบุญเป็นผู้ชักใย เป็นเหตุปัจจัยอยู่เบื้องหลัง คนที่มีความทุกข์ มีความเดือดร้อน มีความผิดหวัง นั่นชื่อว่าบาปเป็นผู้ชักใย บาปอยู่เบื้องหลังทั้งหมด จั่งซั้นในเมื่อเฮาปรารถนาความสุข ปรารถนาความเจริญ ปรารถนาความดีความงาม ย้อนว่าอยากได้บุญ ให้บุญเป็นที่เพิ่ง พระพุทธเจ้าจึงเตือน อาตมาจึงยกมาเป็นนิกเขปบทเบื้องต้นสำหรับการกล่าวธรรมะในมื้อนี้ ปุญญัญเจ ปุริโส กยิรา กยิราเทนัง ปุนัปปุนัง ตัมหิ ฉันทัง กยิราถะ สุโข ปุญญัสสะ อุจจโย แปลเป็นภาษาเฮาเพิ่นบอกว่า ถ้าบุคคลใดปรารถนาบุญไส้ พึงทำบุญนั้นให้บ่อยๆ พึงทำความพอใจในบุญนั้น คันผู้ใดอยากได้บุญแล้วเฮ็ดบุญดูๆ เฮ็ดบุญบ่อยๆ ทำความพอใจในบุญนั้น เพราะการสั่งสมเอาไว้ซึ่งบุญจะนำสุขมาให้ เชื่อเลยว่าโยมพ่อใหญ่แม่ใหญ่ญาติโยมทั้งหลายเนี่ย ใฝ่ต่อบุญ อยากได้บุญ ซ่อมบ่อนใด ซ่อมเห็นบางโยมยกเก้าอี้ย่างเข้ามา เออ สำบายใจ อาจสิฟังบ่คัก ก็เลยอยากมาฟังใกล้ๆ อันนี้เว้าด้วยความรู้สึก อาตมารู้สึกสำบายขึ้น เพราะว่าญาติโยมใฝ่อะ อยากฟัง อยากรู้เรื่อง โสตาวทานา เงี่ยงโสตลงฟัง หัวเห็นครูบาอาจารย์เพิ่นเว้าไปเทศน์เมืองฝรั่งเนี่ย บ่คือเฮาเด้ คนเฮามันใกล้เกลือกินด่าง มันบ่อึด มันก็เลยบ่อยาก บ่อึดเลยบ่อยาก แต่ฝรั่งมั่งค่าเขาอึดเขาอยาก บ่ทันได้นับถือศาสนาพุทธจ้อย นับถือศาสนาคริสต์เนี่ย เขาสิไปเจริญสมาธิ จ้างไปปฏิบัติธรรมเนี่ย 40 มื้อจั่งซี้ 70,000 ต่อคน จ้างไปนั่งสมาธิ 70,000 80,000 ต่อคน ประเทศเฮาไปนั่งฟรี ปฏิบัติฟรี มีคนหาข้าวให้น้ำ หาน้ำให้กินพร้อม บ่เอาเด้หั่น แต่บัดเวลาครูบาอาจารย์บรรยายธรรมสู่ฟัง ฝรั่งเฮ็ดจั่งซี้ เอาหูตรงเอา ย้านมันเหี่ย พ่อใหญ่ เอามือตรง คันฟังบ่ทันยกมือขึ้น Please slowly กรุณาช้าๆ อีกจักรอบแหน่ เว้าอีกจักเทื่อแหน่ เว้ามาปั๊บเขียนจิดๆๆๆ บันทึกไว้พร้อม เขาจั่งเจริญกว่าเฮา ย้อนเขาใส่ใจ เป็นคนมีระเบียบวินัย เป็นคนใส่ใจในการสิเฮ็ดหยังทำหยังก็ตาม จั่งซั้นในเมื่อเฮาเฮ็ดบุญนี่ พระพุทธเจ้าจั่งเตือนจั่งสอน คันผู้ใดอยากได้บุญก็จงเฮ็ดบุญนั่นดูๆ แล้วก็ทำความพอใจในบุญ พอใจในการเฮ็ด มีฉันทะ มีความพอใจ เพราะการสั่งสมเอาไว้ซึ่งบุญสินำมาซึ่งความสุข จั่งซั้นการเฮ็ดบุญสร้างบุญนี่ พระพุทธเจ้าเพิ่นตรัส เฮาก็เข้าใจอยู่ดอก พ่อใหญ่ทิด พ่อใหญ่จารย์เคยร่ำเคยเรียนมา เพิ่นเอิ้นว่าบุญกิริยาวัตถุ 10 หลักใหญ่ๆ นี่มีสาม มีทาน มีศีล มีภาวนา แต่คันรายละเอียดปลีกย่อยลงไปมีทาน ศีล ภาวนา อ่อนน้อมถ่อมตน ขวนขวายในกิจที่ชอบ ฟังเทศน์ฟังธรรม แสดงธรรม ทำความคิดเห็นให้ถูกต้องถูกตรง อุทิศส่วนบุญ อนุโมทนาบุญ นี่ ในเมื่อมันเป็นจั่งซั้น โยมเอ้ย คันสิเว้าความหนึ่ง เฮาประมาทบ่ได้เด้ เผลอบ่ได้ ชีวิตเฮาได้เกิดมาเป็นคนนี่มันเป็นบุญใหญ่ แต่ว่ามันมีเวลาสำหรับการอยู่ในโลกนี่บ่โดน มีเวลาอยู่ในโลกนี่บ่โดน บ่เกิน 100 ปี คันหมดลมหายใจตายจากความเป็นคนลงไปแล้ว โอกาสสิกลับมาเป็นคนนี่ยาก ยาก ยากส่ำใด ยากส่ำพระพุทธเจ้าเอามือ นิ้วมือนิ้วเดียว ตัดเล็บสั้นๆ เสมอเนื้อ จิกดินจึก ยกขึ้นมา ถามพระ ดูก่อนภิกษุทั้งหลาย เธอทั้งหลายจะสำคัญความข้อนี้เป็นไฉน ระหว่างเม็ดดินที่ติดในเล็บเราตถาคต กับเม็ดดินในภูเขาหิมาลัยอันไหนมากกว่ากัน โยมว่ามันสิตอบยากอยู่บ่ ถามอาตมา อาตมาก็ตอบโลด ถามโยม โยมก็ตอบเลย พระในที่ประชุมนั่นก็เลยกราบทูลพระพุทธเจ้าว่า ข้าแต่พระองค์ผู้เจริญ เม็ดดินที่ติดในเล็บของพระองค์นั้นมีน้อยนิดเดียว ไม่มีมาตราส่วนที่จะเปรียบเทียบได้กับเม็ดดินในภูเขาหิมาลัย พอพระพุทธเจ้าตรัสจั่งซั้นปั๊บ พระภิกษุตอบจั่งซั้นปั๊บ พระพุทธเจ้าก็ตรัสสวนเลย ดูก่อนภิกษุทั้งหลาย ฉันใดก็เหมือนกัน สัตว์ทั้งหลาย เมื่อสิ้นลมหายใจตายจากความเป็นมนุษย์ในชาตินี้แล้ว โอกาสที่จะกลับมาเกิดเป็นมนุษย์อีกครั้งมีน้อยนิดเดียวเหมือนดินที่ติดในเล็บเราตถาคต แต่ส่วนใหญ่จะไปแออัดยัดเยียดกันอยู่ในนรกบ้าง เปรตบ้าง อสุรกายบ้าง มากมายเหมือนเม็ดดินในภูเขาหิมาลัย คำว่าสัตว์นี่หมายถึงอาตมา หมายถึงโยมทุกคน เป็นสัตว์หมด ผู้บ่แม่นสัตว์มีผู้เดียวคือพระอรหันต์ สัตโต แปลว่าผู้ข้อง ยังข้อง ตายังข้องอยู่กับรูป หูยังข้องอยู่กับเสียง จมูกข้องอยู่กับกลิ่น ลิ้นข้องอยู่กับรส กายข้องอยู่กับสัมผัส ใจข้องอยู่กับธรรมารมณ์ คันว่าตาก็อยากเบิ่งแนวงามๆ หูก็อยากฟังเสียงม่วนๆ ม่วนก็ข้อง เสียงด่าก็ข้อง เสียงย้องก็ข้อง ลิ้นก็ข้องอยู่กับรส แซ่บก็ข้อง บ่แซ่บก็ข้อง ไปไสบ่ได้ จั่งซั้นมันจั่งเป็นตาย้าน จั่งให้เฮามั่นใจว่าบาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี เฮ็ดดีก็ดีจริง เฮ็ดชั่วก็ชั่วจริง ในเมื่อเฮาได้เกิดเป็นคน ได้พ้อพุทธศาสนา มันเป็นความโชคดียิ่งใหญ่กว่าความเป็นเทวดาอีก ประเสริฐกว่าเทวดา แต่คันเฮาพลาดเฮาเผลอ ประมาทไป ม่วนเกินไป เพลินเกินไป โยมเอ้ย มันสิไปแออัดยัดเยียดกันในนรกบ้าง เปรตบ้าง อสุรกายบ้าง เหมือนเม็ดดินในภูเขาหิมาลัยนั่น แต่ว่าในชีวิตของความเป็นคนมันสั้นนิดเดียว แต่มันก็มีค่า สามารถพัฒนาตนเองไปสู่เหล่าเทพเทวดา ไปฮอดอินทร์ ไปฮอดพรหมก็ได้ แต่ว่าวันเวลาของความเป็นมนุษย์ มันสั้นนิดเดียว เปรียบคือกับก้อนน้ำแข็ง ชีวิตโยมคือกัน ชีวิตอาตมาคือกัน มันคือกับก้อนน้ำแข็ง เอามาตั้งไว้กลางเดิ่น มันละลายเด้ ย่อยปก ปก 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 คันแดดฮ้อนแฮงก็ละลายเร็ว คันมีแนวมาเหยียบ มีแนวมาทับ ยิ่งแตกสลายไว ชีวิตคนคือกัน หายใจเข้าหายใจออกเทื่อหนึ่ง ชีวิตก็หมดไป วันเวลาผ่านไปมื้อหนึ่ง ชีวิตก็หมดไปมื้อหนึ่ง ความตายใกล้เข้ามาอีกมื้อหนึ่ง ชีวิตผ่านไปปีหนึ่ง หมดไปปีหนึ่ง ความตายใกล้เข้ามาอีกปีหนึ่ง แต่คันเฮาบ่เข้าใจ เฮาก็สิเพลิน ถามกันว่าปีนี้อายุได้จักปี พ่อใหญ่ได้จักปีแล้ว แม่ใหญ่ได้จักปีแล้ว พ่อลุงได้จักปีแล้ว คันเฮาคิดคักๆ มันได้หรือมันเสียเนาะพ่อใหญ่ มันเสียไปเด้ มันหมดไปเด้ คันสิถามกันใหม่ ถามว่า อายุหมดไปจักปีแล้ว แม่ใหญ่มา หมดไปจักปีแล้ว พ่อใหญ่บุตร หมดไปจักปีแล้ว ถามจั่งซี้มันจั่งถูก ไม่ใช่ว่าได้เด้ มันหมด แล้วมันเหลืออยู่เท่าใดบ่ฮู้จ้อยบาดนี้ แล้วสิมัวม่วน มัวประมาท มัวเพลิด มัวเพลิน มัวโกง มัวกิน ผิดศีล ผิดธรรม ผู้บางคนเว้าไปทั่วทีปอีก เฮ้ย มันบ่มีดอกบาปบุญนั่น เพิ่นว่า จั่งแม่นเพิ่นเก่งตั๊ว บ่มีดอกบาปดอกบุญ ชาติหน้าชาติก่อนบ่มีดอก คันมันมีกูบ่เห็นผู้ใดเกิดดอก ซุมตายไปแล้วพู้น ซุมตายไปแล้วบ่เห็นเกิดจักคน กูเห็นแต่เด็กน้อยล่ะ เพิ่นว่า จั่งแม่นเพิ่นนักปราชญ์คักตั๊ว เป็นตาออนซอนหยังวะ แต่ว่านั่นก็เรื่องของเขา แต่ว่าเรื่องของเฮาผู้ฮักเจ้าของ ฮักเจ้าของ ห่วงเจ้าของ หวังดีต่อเจ้าของ คือโยมพ่อใหญ่บุตร โยมแม่ใหญ่มา แล้วก็พี่น้องซุคน ฮักเจ้าของ ห่วงเจ้าของ หวังดีต่อเจ้าของ เป็นหยังจั่งว่าจั่งซั้น คันมีคำถามขึ้นมาว่า โยมเอ้ย ผู้ใดเป็นผู้ที่น่าห่วงที่สุดในโลก ผู้ใดเป็นผู้ที่น่าสงสารที่สุดในโลก คันถามอาตมา อาตมาสิตอบแบบบ่ต้องคิดเลยว่า อาตมาเป็นคนที่น่าห่วงที่สุด บ่แม่นเห็นแก่ตัวเด้ เป็นคนที่น่าสงสารที่สุด เป็นหยัง เพราะว่าอาตมามีสิทธิ์ตกนรกอยู่ มีสิทธิ์เกิดเป็นเปรต เป็นอสุรกายอยู่ ยังฮักก็เป็นอยู่ ซังก็เป็นบางเทื่อ หงุดหงิดก็ยังเป็นอยู่ มันจั่งบ่ทันม้มจากนรกเปรตอสุรกาย บ่ทันม้มจากอบายภูมิ มันจั่งเป็นตาหน้าห่วง เป็นตาหน้าหลูโตน คันโยมคิดว่าเจ้าของบ่ตกนรกอีกแล้ว บ่เป็นเปรต เป็นอสุรกาย สัตว์เดรัจฉานอีกแล้ว โยมก็บ่ต้องห่วงเจ้าของ แต่คันโยมยังซังลูกซังหลานเป็นอยู่ ยังฮักลูกฮักหลานเจ้าของเป็นอยู่ คันคนอื่นว่าลูกเจ้าของไปเกี่ยวกับยาบ้า ลูกเจ้าของขี้คร้าน คันโยมเครียดอยู่ โยมบอกเจ้าของเลยว่า บ่ปลอดภัย คันมีคนเว้าผิดหูยังวื้อขึ้นอยู่นั่น บ่ปลอดภัย เป็นตาหลูโตน เป็นตาหน้าห่วง ด้วยเหตุนี้การสร้างบุญจึงเป็นเรื่องจำเป็น เป็นเรื่องสำคัญ เพราะว่าบุญเป็นที่เพิ่งพาอาศัย สินำพาดวงจิตดวงใจดวงวิญญาณ รอดพ้นจากอบายภูมิ ต้องอาศัยบุญเป็นพลังขับเคลื่อน ในเมื่อมันเป็นจั่งซั้น จงเฮ็ดบุญดุๆ เฮ็ดบุญบ่อยๆ โยมได้ใส่บาตรหน้าบ้านหน้าเฮือน จังหันจังเพล ซอยงานสังคม งานวัด งานโรงเรียน งานชุมชน อันใดก็แล้วแต่ คันเว้าง่ายๆ การเฮ็ดบุญก็บ่ยากดอก คันเฮาเข้าใจบ่ยากจักเม็ดเฮ็ดบุญ ประเทศไทยตั้งแต่เก่าเขาเอิ้นสยามเมืองยิ้ม บุญกับความสุขมันเป็นอันเดียวกัน เป็นชื่อของความสุข เป็นชื่อของความดี เป็นชื่อของความงาม คันส่ำโยมสิเอาความสุข เอาความดีเนี่ย ยิ้มให้กันมันยากอยู่บ่ เฮ้ยโยม ตื่นขึ้นมาแล้วทักทายปราศรัย สวัสดีครับ สวัสดีค่ะ แล้วก็ยิ้มให้กันน่ะ มันม่วนโลดเด้ สำบายใจโลดเด้ แต่ว่าคันรอยยิ้มบ่เกิด หน้าบูดอยู่ โอ้ย เฮ็ดบุญหลายปานใดก็บ่คักปานใดดอกพ่อใหญ่ แต่คันมีรอยยิ้มทักทายปราศรัยให้วางใจไว้ใจกันได้ ครอบครัวนั้น สังคมนั้นจะมีความสุข มีความเบาใจสำบายใจ ก็คือมื้อนี้ โยมพ่อใหญ่ตั้งใจเฮ็ดบุญกฐิน ก็หวังให้ลูกหลานบ้านใกล้บ้านไกล ได้มาม่วนมาซื่นนำ คำว่าม่วนว่าซื่นนี่คือม่วนในศีล ม่วนในธรรม ม่วนในคุณงามความดี ดีใดบ่มีโทษ ดีนั่นชื่อว่าดีจริง บุญใดบ่มีบาปเข้ามาแกม นั่นว่าเป็นบุญจริง บุญอ้อยต้อย คำนี้เมืองบุรีรัมย์ใช้อยู่บ่ บุญอ้อยต้อยคือบุญอย่างเดียว บ่มีแนวอื่นมาแกม เฮ็ดบุญกฐิน มื้อนั้นอาตมาได้เล่าไปจักหน้อยหนึ่ง ว่าการเฮ็ดบุญนั้นมันมีทาน ทานเฮ็ดจั่งใดสิเกิดอานิสงส์หลาย มื้อนี้อาจจะย้ำอีกจักนิดหนึ่ง เร็วๆ ว่าซั่นเถาะ ของชิ้นเดียว อาจจะบ่มากค่าราคาดอก พระพุทธเจ้าเพิ่นบ่ได้ตรัสว่า ทานหลายจั่งสิได้บุญหลายเด้ เพิ่นเว้าที่ศรัทธา นัตถิจิตตัง ปะสันนัมหิ อัปปะกานามา ทักขิณา เมื่อจิตเลื่อมใสแล้ว บุญนั้นจะชื่อว่าน้อยนั้นไม่มี คันเฮามีความศรัทธา มีความเลื่อมใส บุญหากหลายโลด ชาโนชโสนีพราหมณ์เนี่ย เพิ่นเคยไปกราบทูลถามพระพุทธเจ้า ถามว่า เฮ็ดบุญกับไผจั่งสิได้บุญหลาย โยมจำไว้เด้ เวลาของเฮาสั้นๆ อายุก็หน่อยๆ นี่ จักสิหมดมื้อใด เหลืออยู่จักมื้อเฮาก็บ่ฮู้ หมดมื้อใดคืนใดบ่ฮู้จัก จั่งซั้นในวันเวลาที่หน่อยนิดนี่ เฮาสิเฮ็ดบุญให้มันได้บุญหลายๆ ที่สุด คือลงทุนหน่อยๆ แล้วได้กำไรหลายๆ เพิ่นถามพระพุทธเจ้าว่า ทำบุญกับใครจะได้บุญมาก พระพุทธเจ้าเพิ่นตรัสบอกว่า ทำบุญกับผู้มีศีล เฮ็ดบุญกับผู้มีศีลนี่ได้บุญหลาย แล้วเพิ่นก็สอต่อไปว่า เฮ็ดบ่อนใดจั่งสิได้บุญหลาย พระพุทธเจ้าว่า เฮ็ดหม่องเฮาศรัทธา โยมเบิ่งดีๆ เด้ เลือก สมมุติว่าสิให้คน ก็เป็นคนดี มีศีลมีธรรม ญาติโยมนำกันเนี่ย โยมให้แล้วโยมมีความสุข บ่เสียดาย นั่นล่ะเกิดบุญละ คันถวายพระ พระผู้เพิ่นมีข้อวัตรปฏิบัติ เฮาเชื่อว่าเพิ่นเป็นพระดี มีศีลมีธรรม โยมให้แล้วโยมบ่เสียดาย นั่นล่ะเป็นบุญหลาย บัดนี้ให้บ่อนใดจั่งสิได้บุญหลาย ให้หม่องเฮาศรัทธา วัดใดเฮาศรัทธา บ่กินแหนงแคลงใจ บ่ลังเล คือเฮาเชื่อเพิ่น เฮามั่นใจเพิ่น ว่าเพิ่นดีเพิ่นงาม วัดนี้มีข้อวัตรปฏิบัติดี นี่อย่างเฮาสิไปถวายวัดป่าบูรพาราม เฮาก็ศรัทธาวัดนี้ล่ะ มั่นใจเพิ่น บ่กินแหนงแคลงใจ บ่ลังเล บุญโยมก็หลายโลด แต่คันเฮ็ดไปนำ โอ้ย บ่เชื่อไป คักปานใดน้อ แม่นปานใดน้อ คันเฮามีความลังเลจั่งซี้ปั๊บ บุญสิถูกบั่นทอนทันทีเลย เพราะว่าใจเฮาบ่เต็ม จั่งซั้นจั่งว่าเฮาเฮ็ดเฮาทำนี่ บ่ต้องไปเกี่ยงว่าของสิมีราคาน้อยราคาหลาย ให้ศรัทธา ให้ใจเฮาเต็มก็แล้วกัน นัตถิจิตตัง ปะสันนัมหิ อัปปะกานามา ทักขิณา เมื่อจิตเลื่อมใสแล้ว บุญนั้นจะชื่อว่าน้อยนั้นไม่มี พ่อใหญ่แม่ใหญ่ ญาติโยมทั้งหลายมีความศรัทธา โยมพ่อใหญ่บุตร โยมแม่ใหญ่มาเนาะ ได้ตั้งอกตั้งใจเป็นแฮมเดือนแฮมปี บอกลูกบอกหลาน อาตมาเชื่อจั่งซี้ ว่าโยมพ่อใหญ่ต้องเตือนลูกเตือนหลาน ลูกเอ้ย ปีหน้าพ่อสิเฮ็ดบุญกฐินเด้อ ไม้ใกล้ฝั่ง นั่งใกล้ห้วย อายุก็หลายปีดีดักมาแล้ว จักสิมีเวลาโดนปานใด พ่ออยากเฮ็ดบุญ พ่ออยากทำบุญ อยากได้บุญหลาย อยากเฮ็ดกองกฐิน ลูกก็เป็นคนดีเด้ คันว่าซั้นก็บ่เฮ็ดนำ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูกตเวทีเนี่ย เป็นเครื่องหมายบ่งบอกว่าเป็นคนดี ลูกคนใดคันเชื่อถ้อยฟังคำพ่อแม่ ความหวังความปรารถนาของพ่อแม่ แล้วเฮ็ดนำทำตาม ลูกนั่นชื่อว่าเป็นคนดี แล้วก็สิมีความเจริญไปในมื้อข้างหน้า บุญคุณพ่อแม่นั้น หนักเกิ่งธรณี ผู้ใดย่อแง่งนบหากสิดีเมื่อหน้า โบราณเพิ่นว่า ผู้ใดวาจาต้านให้สองเขือน้ำตาหลั่ง บาปท่อฟ้า เวรกรรมท่อแผ่นดิน ลูกเต้าเหล่าหลานผู้ใดเคารพ เชื่อถ้อยฟังคำพ่อแม่ เฮ็ดนำทำตามพ่อแม่ หวังหยังปรารถนาหยัง คันบ่เหลือบ่ากว่าแรง พอเฮ็ดได้ทำได้ เฮ็ดนำทำตามเพิ่น พ่อใหญ่ก็อยากมอบมรดก มอบทรัพย์ให้ลูก ต่างเด้ พาลูกพาหลานเฮ็ดบุญกฐินในครั้งนี้ คือกำลังมอบทรัพย์มรดกอันล้ำค่าให้ลูกให้หลาน ต่างกันกับให้ไฮ่ให้นา ให้ดินให้ดอน ให้เฮือนให้ซานเด้ ให้ไฮ่นาดินดอนตอนหญ้า เฮือนซานบ้านซอง ทรัพย์สินเงินทอง เป็นของบ่ยั่งยืน แล้วก็มีประโยชน์แค่อยู่ในโลกนี้ บางเทื่อบ่ทันตาย ทรัพย์สินสมบัติอาจจะเปลี่ยนมือเฮาไปเป็นของคนอื่นได้ แต่ว่ามอบบุญ มอบกุศล มอบคุณงามความดี มอบความศรัทธาในพระศาสนาให้ลูกให้หลาน มอบความเป็นคนดีให้เขา มอบศีล มอบธรรมให้ลูก มอบศรัทธาให้ลูก นี่คือพ่อแม่ที่คิดการไกล คันสิส่ำมอบไฮ่มอบนา พระพุทธเจ้า หลังจากเพิ่นตรัสรู้เป็นพระสัมมาสัมพุทธเจ้าแล้ว กลับกรุงกบิลพัสดุ์ นางพิมพาก็ดี บอกลาหุลให้ไปขอราชสมบัติ ให้ขอพระราชบัลลังก์จากพระพุทธเจ้า แทนที่พระพุทธเจ้าสิบอกว่า เออ เจ้าอยากเป็น เจ้าเป็นไปเลย ให้ครองกรุงกบิลพัสดุ์ซะ สมบัติในเมืองนี่ บริวารทั้งหมดนี่เป็นของเจ้า บ่ พระพุทธเจ้าเห็นว่า พระราชบัลลังก์ก็ตาม กรุงกบิลพัสดุ์ก็ตาม ทรัพย์สินสมบัติทั้งหมด พสกนิกร ไพร่ฟ้า อาณาประชาราษฎร์ แทนที่สิมอบให้ราหุลเป็นลูกชายคนเดียว แล้วก็เหลืออยู่ผู้เดียวที่สิเป็นพระเจ้าแผ่นดินต่อจากพระเจ้าสุทโธทนะ บ่ พระพุทธเจ้าว่าทรัพย์สินสมบัติราชบัลลังก์ก็บ่แม่นของจีรังยั่งยืน มีคุณมีค่าเพียงแค่ชั่วชีวิตนี้เท่านั้น อาจสิสร้างบาปย้อนเป็นพระเจ้าแผ่นดินก็ได้ อาจสิขาดทุนย้อนเป็นพระเจ้าแผ่นดินก็ได้ ฉะนั้นเลย ให้สมบัติที่เป็นอริยะ เป็นอมตะ นำพาดวงจิตดวงใจสู่มรรคผลนิพพานดีกว่า เลยบอกให้พระสารีบุตรไปบวชราหุลให้เป็นสามเณร ปฏิบัติธรรมฟังธรรมเป็นพระอรหันต์ นั่นคือมีค่ากว่าทรัพย์สินสมบัติ มีค่ากว่ากรุงกบิลพัสดุ์ มีค่ากว่าความเป็นพระเจ้าแผ่นดิน เฮ็ดกองกฐินบอกลูกบอกหลาน ลูกเอ้ย พ่อสิเฮ็ดบุญ แม่สิเฮ็ดบุญใหญ่ สิเฮ็ดกองกฐิน เจ้ามีกำลังส่ำใดก็มาเฮ็ดนำพ่อเด้อ มาเฮ็ดนำแม่เด้อ ลูกเต้าอยากให้พ่อมีกำลังใจตอบบุญแทนคุณ ก็ออกมา ผู้ละเล็ก ผู้ละน้อย ผู้ละหน่อย ผู้ละหลาย ตามกำลังที่เฮ็ดได้ ก็จั่งแปลงเป็นกองบุญขึ้นมาเนี่ย บ้านใกล้เฮือนเคียง ก็มาเป็นบริวาร ทายกเหล่าใดเป็นผู้มีปัญญา รู้จักถ้อยคำพูดจา ปราศจากความตระหนี่ นี่ บัดนี้พี่น้องมาซอยขนขวาย มาซอยจัดซอยแจง บุญของเจ้าภาพก็บ่ได้ลด พี่น้องก็ได้ เจ้าภาพก็ได้ นักปราชญ์บัณฑิตเพิ่นสรรเสริญ ในเมื่อพ่อใหญ่เฮ็ดจั่งซี้ปั๊บ ทุกคนมาร่วมได้บุญท่อกัน เป็นบุญนำกัน ร่วมอนุโมทนาสาธุนำกัน บุญก็เกิดไปพร้อมๆ กัน ไปคือกัน ผู้เป็นหลักก็เป็นประธาน เป็นหัวหน้าตลอดไป ตลอดไป ผู้มาร่วมเสริมทัพก็เป็นลูกเป็นหลาน เป็นบริวาร มันละเอียดอีหลีโยม คันจะเว้าจั่งซี้ เป็นเรื่องละเอียดละเอียด พระพุทธเจ้าเพิ่นสอน คันผู้ใดเฮ็ดบุญแต่เจ้าของ บ่เอิ้นหมู่ บ่เอิ้นพวก อยากเฮ็ดก็เฮ็ดเลย เฮ็ดผู้เดียวบ่ปาก รวย เพราะว่าการให้ทานเนี่ยมันสิเฮ็ดให้รวย อานิสงส์มันนั่น ไปเกิดเป็นเทวดาแล้วหมดบุญจากสวรรค์มาเกิดเป็นคน รวยจนกระทั่งเป็นพระเจ้าแผ่นดินพุ้นเด้ สูงสุดเป็นพระเจ้าแผ่นดิน แต่ว่าคันบ่ชวนหมู่รวย แต่บ่มีลูกบ่มีหลาน บ่มีบริวาร คันผู้บางคนชวนแต่หมู่เฮ็ด แต่ว่าเจ้าของบ่เฮ็ดหลาย ลางเทื่อชวนหมู่เฮ็ด เจ้าของบ่เฮ็ด เป็นหัวหน้าซื่อๆ เวลาบุญมันให้ผล มีบริวารเต็มบ้านเต็มเมือง แต่ว่าทุกข์ พี่น้องบ่อึดบ่อยาก มีแต่คนจงรักภักดี มีแต่คนฮักคนแพง แต่ว่าเงินเจ้าของบ่หลาย คันผู้บางคนชวนหมู่พร้อม ทานหลายกว่าหมู่พร้อม รวยพร้อม มีบริวารพร้อม คันสิเปรียบเทียบคนในประเทศไทยให้โยมเห็นภาพ บ่เกี่ยวการเมืองเด้ แต่ให้โยมเห็น ย้อนถึงไปอดีตชาติ อาตมาบ่เห็นดอก แต่ว่าเบิ่งภาพเข้ากับธรรมะตรงนี้ ผู้มีบริวาร แต่บ่รวยคือพ่อใหญ่ชวน มีคนฮักคนแพงอยู่เด้ เว้าถึงซุมื้อก็เว้าถึงเด้ มีคนนับหน้าถือตา บริวารก็หลาย แต่บ่รวยส่ำพ่อใหญ่ชวนนั่นล่ะ แต่พ่อใหญ่ทักษิณบัดนี้ ทานก็ทานหลาย ชวนหมู่ก็ชวนหลาย คนฮักหมดบ้านหมดเมือง รวยเป็นแสนล้าน ต่างกันจั่งซี้ เฮ็ดบุญมื้อนี้บอกลูกบอกหลานบอกพี่บอกน้อง เจ้าของก็เฮ็ด เจ้าของก็ทำ เอาไปเอามาเป็นร่วมขบวนกันไป รวยพร้อม มีลูกมีหลาน มีบริวารพร้อม ผู้มาซ่อยมาร่วมอนุโมทนาด้วยความเต็มใจ มีความอิ่มใจภูมิใจในการเฮ็ด ก็สิรวยไปคือกัน เป็นจั่งซี้เด้ เพราะพระพุทธเจ้าเพิ่นว่า ทุกอย่างมันเกิดจากเหตุ ทำดีก็ย่อมได้ดี ทำชั่วก็ย่อมได้ชั่ว ทำเหตุอย่างไรก็ได้ผลอย่างนั้น จั่งซั้นการที่เฮาเฮ็ดบุญกฐินในมื้อนี้ เฮาจั่งให้มันได้ครบองค์ประกอบ ครบวงจร เริ่มต้นด้วยการให้ทาน ตั้งแต่มื้อวานมื้อก่อนโยมพ่อใหญ่ เลี้ยงพี่เลี้ยงน้อง เลี้ยงลูกเลี้ยงหลาน กอตองบ่ทั้งนี้ กอตองห่อข้าวต้มเนาะ ตั้งแต่มื้อกอตองห่อข้าวต้ม กางเต็นท์เฮ็ดบ่อนอยู่บ่อนพัก พี่น้องมาซ่อยเฮ็ดซ่อยจัดซ่อยแจง ก็เลี้ยงข้าวเลี้ยงน้ำตั้งแต่มื้อนั้น บ่คิดเสียดาย บ่คิดแพง จนฮอดมื้อนี้ถวายเพลแก่ครูบาอาจารย์ เลี้ยงพี่เลี้ยงน้อง เลี้ยงญาติเลี้ยงโยม จนมาฮอดปานนี้ บุญก็เกิดมาเรื่อยๆ เรื่อยๆ เรื่อยๆ ได้ไหว้พระ ได้รับศีล ได้ฟังธรรม ได้เจริญสมาธิ ผู้บางคนก็นั่งหลับตาเจริญสมาธิตั้งแต่ต้น บุญครบวงจรเด้ ทาน ศีล ภาวนา อ่อนน้อมถ่อมตน ขวนขวายในกิจที่ชอบ ฟังธรรม แสดงธรรม เฮ็ดแบบอย่างที่ดีให้ลูกหลานเขาเบิ่ง อุทิศส่วนบุญ อนุโมทนาบุญ ทำความเห็นให้ถูกต้องถูกตรง เชื่อว่าบาปมีบุญมี ชาติหน้าชาติก่อนมี นรกสวรรค์มี เฮ็ดดีก็ย่อมดี เฮ็ดชั่วก็ย่อมชั่ว นี่คือเฮากำลังสร้างเหตุสร้างปัจจัย เพื่อจะเลิศ เพื่อสิประเสริฐ เพื่อสิงดสิงาม ในชาตินี้ ในชาติหน้า และก็ชาติต่อๆ ไป คนมีปัญญาเขาจั่งจักเฮ็ด เฮาเปียงยังต้องเฮ็ดต้องทำ เพราะว่าชีวิตเฮานี่ จิตวิญญาณเฮายังต้องเดินทางต่อไป บ่ง่ายเด้โยม บ่จบง่ายเด้ การเวียนเกิดเวียนตายบ่จบง่าย ตายแล้วต้องเกิดอีก อาตมายืนยัน อาตมาก็ต้องเกิด โยมก็ต้องเกิด แต่ว่ามันสิเกิดเป็นหยัง เฮาบ่มั่นใจ บ่เชื่อใจ ในเมื่อบ่เชื่อใจจั่งต้องเฮ็ดบุญเอาไว้หลายๆ ก่อน คำโบราณเพิ่นเว้าคำหนึ่ง บ่แน่ใจว่าทางบ้านเฮานี่สิเว้ากันบ่คำจั่งซี้ พ่อใหญ่แม่ใหญ่ คันสิเที่ยวทางเวิ้งให้หาฮ่มบังหัว คันสิเที่ยวทางไกลไถ่ถงให้มีพร้อม คันสิไปทางหน้าให้หาทิงบั้งใหญ่ ตักน้ำไว้เต็มบั้งจั่งค่อยไป ทิงว่าไว้บั้งใหญ่คือโตเฮา วัฏฏะสงสารนั้นใหญ่ยาวคาวเยิน กองบุญสร้างกุศลแฮ่คิดหำ ทางหน้าพุ้นผัดยังกว้างกว่าหลัง ศีลนั้นเป็นฮ่มกั้งคันยูใหญ่บังหัว ทานนั้นเป็นเสบียงใส่ถงให้มีพร้อม แม่นสิไกลยาวเยินภาวนาตักน้ำใส่ ไกลปานใดกะบ่ย้าน ทิงบั้งได้เติมเต็มแม่ใหญ่เอ้ย ปู่ย่าตายายเพิ่นสอนจั่งซี้ คันเฮายังตัดภพตัดชาติ ขนกิเลสออกจากใจบ่หมด บ่สามารถเป็นพระอรหันต์ได้ในชาตินี้ หน้าที่ต้องเฮ็ดคือการสร้างบุญ คันสิเที่ยวทางเวิ้ง ทางเวิ้งว่าง ทางกว้าง ทางไกล คันสิเปรียบก็คือท่งกุลา บุรีรัมย์ก็มีส่วนหนึ่งเป็นท่งกุลา สุรินทร์ ร้อยเอ็ด มหาสารคาม ท่งกุลามันเวิ้งว่าง ตั้งแต่สมัยก่อนมันสิบ่มีต้นยูคาดอก สมัยซุมื้อมีต้นยูคา มีกกไม้มาปลูกเอาทีหลัง คันสิเที่ยวทางเวิ้งว้าง ทางกว้าง ทางไกล เห็นแต่ฟ้าจดดินนี่ โยมสิเฮ็ดจั่งใด มันจำเป็นต้องไปฟากนั่น สิตื่นขึ้นแล้วย่างโลดตายเด้นั่น คนมีปัญญาเขาต้องหาห่อข้าว หาคันฮ่ม หากะบังน้ำ โบราณเพิ่นจึงเตือน คันสิเที่ยวทางเวิ้งให้หาฮ่มบังหัว คันสิเที่ยวทางไกลไถ่ถงให้มีพร้อม คันสิไปทางหน้าให้หาทิงบั้งใหญ่ ตักน้ำไว้เต็มบั้งจั่งค่อยไป ทิงว่าไว้บั้งใหญ่คือโตเฮา วัฏสงสารนั้นใหญ่ยาวคาวเยิน กองบุญสร้างกุศลแฮ่คิดหำ ทางหน้าพุ้นผัดยังกว้างกว่าหลัง หมายความว่าวัฏสงสารยังอีกยาวไกล ยังบ่คิดเห็นว่ามันสิจบได้มื้อใด ศีลนั่นเป็นฮ่มกั้งคันยูใหญ่บังหัว ศีลคือคันฮ่ม คือคันยู โยมเคยฮู้อยู่ดอก คันยู คันฮ่ม คันเฮาย่างผ่านเดิ่น ผ่านทะเลทราย ผ่านท่งกุลา คันเฮามีคันฮ่ม แดดออก เฮากั้งคันยูขึ้น ถามว่าฮ้อนบ่ ฮ้อนอยู่ แต่บ่ฮ้อนแฮง เพราะเฮามีคันยู มันกั้นแดดไว้ครึ่งหนึ่ง คันฝนตกเปียกบ่ เปียกคือกัน กั้งคันยูก็เปียก แต่มันบ่เปียกแฮง เพราะมันมีคันยูกั้น คือกับเฮาเป็นคนมีศีล คือเฮาเป็นคนมีศีล ศีลข้อหนึ่ง เจตนาเป็นเครื่องงดเว้นจากการทำสัตว์ที่มีชีวิตให้ตกร่วง เฮาบ่แม่นว่าห้ามฆ่าสัตว์อย่างเดียวเด้ คันโยมไปเบียดเบียนเขา ผู้ใดก็ฮักเจ้าของคือกัน รักสุขเกลียดทุกข์เหมือนกัน คันโยมฮัก มักไปเบียดเบียนสัตว์ หักปีกหักขา โยมว่ามันสิเป็นจั่งใด ตั้งแต่สมัยเป็นเด็กน้อย ผู้ใดเคยเฮ็ดแหน่ ผู้ชายขี้ดื้อ ไปจับแมงกะบี้ จับปึ๊บ ดึงก้นออก เอาหญ้าเสียบ ปล่อยมันไป แล้วเพิ่นว่าเฮ็ดเฮลิคอปเตอร์ พวกหมู่นี้สิเป็นโรคริดสีดวงทวารเด้นี่ บ่แม่นเว้าเล่นเด้ กรรมเด้หั่นโยม หาว่าตั๋วซั่นบ่ ผู้หักขากบขาเขียด ปวดขา ปวดแอว ค้องกะป๋อมได้แล้วก็หักขาหักแขนเขาพร้อมเด้ จับกบได้ก็หักเด้ เป็นตาย้านบ่ พ่อใหญ่เว้าบ่นี่ พ่อใหญ่เป็นผู้หักขาใส่ข้องมา แม่ใหญ่เป็นผู้ทุบหัวบัดนี้ เอามาฮ้องเขียง เอาสันพร้าเคาะหัว ปก กบมันฮ้องแอบ มันนบมือ มันบอก "พอแล้ว ข้อยเจ็บ" แม่ใหญ่ว่า "มึงเอาอีกบ่" ปก แอบ ปก จนมันเงียบ เงียบแล้วบ่พอ ปาดท้องพร้อม ไปส่อนฮวก ฮวกขี้โพบีบท้องมันแปะ แปะ ส่อนปลาลูกคอกได้หลายก็ว่าหมาน ส่อนฮวกได้หลายก็ว่าหมาน ภาษาคนว่าหมาน แต่ภาษาธรรมว่าซวย มันสิบาปหลายหั่นวะ แต่ว่ามันก็จำเป็นมัน สิเลี้ยงลูกเลี้ยงหลาน เจ้าของก็บ่อยากบาปดอก แต่หลานมันแอ่ว ลูกแอ่ว เป็นตาเห็นใจวิถีชีวิตคนนี่ มันจั่งสร้างบาปสร้างกรรม ที่อาตมาเว้าหว่างต้นว่า พระพุทธเจ้าว่า เม็ดดินที่ติดในเล็บเราตถาคตนี่ สิเกิดมาเป็นคนหลังจากตายไปแล้ว มันหน่อยส่ำเม็ดดินในเล็บเนี่ย สิไปตกนรกหมกไหม้ เป็นเปรตอสุรกายหลายส่ำเม็ดดินในภูเขาหิมาลัย มันจั่งบ่ต้องเถียง บ่ต้องเชื่อก็ได้ แต่เบิ่งเหตุเบิ่งผล แม่ออกนั่งอยู่นี่ เธอเลี้ยงลูกใหญ่มาผู้หนึ่งนี่ เจ้าว่าเจ้าฆ่าปลาย้อนบาปย้อนลูกนี่ไปจักโต เจ้าว่า ฆ่ากบฆ่าเขียดหมดไปจักโต มาเลี้ยงลูกเลี้ยงเต้า บาปย้อนจั่งซี้เด้ จั่งซั้นลูกคันบ่ฮักบ่แพง บ่กตัญญูต่อพ่อต่อแม่นี่ โยมว่ามันสิบาปส่ำใด คันผู้เถียงคำบ่ตกฟากนี่ ลักเงินลักทองไปหาซื้อแนว ซื้อเหล้าซื้อยากิน มันสิบาปส่ำใดเจ้าว่า จั่งซั้นเนี่ย เฮาก็จั่งต้องมีคันยูคือศีล ศีลนั่นเป็นฮ่มกั้งคันยูใหญ่บังหัว คันย่างผ่านทะเลทราย ผ่านท่งกว้าง ฝนตกก็กั้งคันยู แดดออกก็กั้งคันยู ศีลข้อที่ 1 เจตนาเป็นเครื่องงดเว้นจากการทำสัตว์ที่มีชีวิตให้ตกร่วง คันเฮาชอบเบียดเบียนสัตว์ ไปตกนรกหมกไหม้แล้วกลับมาเกิดเป็นคนอีกเทื่อ มันสิป่วยดู๋ ป่วยกระเซาะกระแซะ 3 มื้อดี 4 มื้อไข้ เข้าโรงพยาบาล เข้าแล้วเข้าอีก แต่บ่ยอมตายดอก ผู้บางคนเข้าห้องไอซียู สนเข้าจักสายหยังต่อหยัง เทิงน้ำเกลือ เทิงเลือด เทิงออกซิเจน แต่บ่ตาย ทรมานเล่นซื่อๆ นั่นคือกบเขียดมันมาเอา อันน่ะ ซุมบ่างซุมกระแตมันมาเอา ใช้เด้ เจ้าเป็นหนี้เจ้าต้องใช้เด้ เป็นหนี้สลึงหนึ่งก็ต้องใช้ ล้านหนึ่งก็ต้องใช้ บ่แม่นว่า โอ้ย เป็นหนี้สลึงหนึ่ง บ่เป็นหยังดอก แล้วกันไปดอก บ่แม่นเด้เจ้า หนี้บาปหนี้กรรมต้องใช้ทั้งหมด เขาเอาทุกเรื่อง สัพพังนรานัง สัพพะลังสุจิณณัง นะกัมมุนา อะกิญจะนะโมฆะมัตถิ ขึ้นชื่อว่ากรรมแล้วจะมากก็ตาม จะน้อยก็ตาม จะไม่ให้ผลนั้นไม่มี แม่ใหญ่เอ๋ย เจ้าไปเถียงย่าเจ้าว่าเจ้าสิแล้วซั่นบ่ ไปเถียงลาว ลาวตายแล้วบ่เป็นหยังดอก เจ้าอย่าว่านะ ลูกไผเจ้ามันสิเถียงเจ้าอีก 10 เทื่อพุ้นเด้ จะเป็นแนวนั้น คันผู้ใดฆ่าสัตว์ตัดชีวิตเป็นประจำ เยี่ยงพวกเขียงหมูเขียงงัวนี่บ่ โยมจั่งถ้าเบิ่งเด้อ อย่าเชื่ออาตมาเด้อ บ่ทันตายดอก มันสิมีแนวเป็น บางเทื่อเนี่ยตายโหงเลยเด้ เขาตามเอาเด้ พวกมักตีไก่มีอยู่บ่แถวนี้ ต้องขออภัย โอ้ย บ่เว้าดอก สิมีเรื่อง ผ่าน ข้อนี้ผ่าน มันเอาหมดเด้โยม เพราะว่าบัดใกล้ตายนี่มันสิมา บาปกรรมต่างๆ ที่เฮาเฮ็ดไว้นี่มันบ่ลืมดอก คันเฮาได้นั่งสมาธิเฮ็ดจิตดีๆ นี่ สิจำได้ฮอดเจ้าของนอนในกระด้งพุ้นแม่ใหญ่ ผู้ใดมาญาดกินข้าวหมกเจ้า เจ้าจำได้หมดพุ้นเด้ คันมันบ่มาฟ้องตอนนี้ ฟ้องตอนใกล้ตาย เฮ็ดหยังไว้มันจะมาหมด พวกตีไก่จั่งซี้ บัดเวลาใกล้ตาย คันมันมาฟ้องเด้ กรรมมันมาเนี่ย เฮาบ่ฮู้เด้ มันเป็นเอง นั่งย่องย่อคือหลวงปู่คูณเนี่ย เอานิ้วมือนี่มาส้นกัน ปั๊บ ปั๊บ ทาปีกขันพร้อมเด้ จักหน่อยก็สวบหน้าสวบหลังคือไก่ตอดเหยื่อนี่ นิ้วมือก็แตก นิ้วมือแตก เล็บหลุด ลูกเมียเอาบ่อยู่เด้ เอาไปเอามา เอาหัวไปดุดกกเสา แตกหน้าแตกคิ้วแตก เจ็บปวดทรมาน ตายจั่งซั้นปั๊บ บ่ต้องไปถามว่าสิไปไส จิตเตสังกิลิเถ ทุคติปาติกังขา เมื่อจิตเศร้าหมอง ทุคติเป็นที่หวัง นรกทวนตามโลด อาตมาบ่ได้เว้าเด้ กฎกรรมเป็นจั่งซั้น แต่คันผู้ใดเฮ็ดดีกับพ่อกับแม่ มีศีลมีธรรม ข้อนี้ก็แล้วไป ดีไปงามไป คันฆ่าสัตว์ดุๆ เป็นประจำ อายุสิสั้น ข้อที่สอง คันพวกมักลัก มักจก มักจี้ มักปล้น มักยักยอก คอร์รัปชัน แม้แต่กินหัวคิวเนี่ย รวยไปเถาะ ชีวิตนี้เจ้าอาจจะรวย แต่ว่าเอามาเลี้ยงเมีย เมียก็เจ้าชู้ เลี้ยงลูก ลูกก็เกเร รวยบ่โดนดอก บ่ตาย มันสิหมด ไปตกนรกหมกไหม้ เกิดเป็นคนอีกชาติใหม่ เจ้าสิทุกข์บาดนี้ ทุกข์ บ่มีฮอดบ่อนอยู่ บ่มีฮอดบ่อนนอน นอนใต้สะพานลอย เทศกิจยังไล่จับอีกเด้เจ้า บาปกรรมทั้งหมดเด้นั่น คันผู้ไปผิดศีลข้อ 3 มัน ซุมื้อนี้มันคักโพด ผู้ใดบ่มีกิ๊กผู้นั้นโง่ เพิ่นว่า โอ้ย จะแม่นซั่วคักเด้อ แต่รู้ตนได้หั่น มันสิไปตกนรก พ้นจากนรกมาเป็นเปรต พ้นจากเปรตมาเกิดเป็นสัตว์เดรัจฉาน อันพวกผิดศีลข้อ 3 เนี่ย เกิดเป็นสัตว์เดรัจฉานสิเป็นตัวเถิก เป็นตัวผู้ โยมสังเกตเบิ่งเด้อ สิเป็นตัวผู้ คันเป็นสัตว์ป่าหัวหน้าฝูงสิไล่กัด ไล่ซน ไล่ตีไก่บ้านคือกัน ไก่เถิกมันบ่ไล่ตีไก่แม่เด้ มันตีไก่เถิกนำกันเด้ อาตมาเห็นอยู่วัดเนี่ย ตีจนตาย ไล่ตี ไล่ฆ่า ไล่ซน จนตาย คันเป็นสัตว์บ้านก็ถืกตอนบาดนี้ คันเป็นสัตว์บ้านถืกตอน เป็นหมูก็ตาม เป็นงัวก็ตาม เป็นควายก็ตาม เขาตอนหำมัน บาปตั้งแต่ไปผิดศีลข้อ 3 หมดนี่หั่น หมดจากสัตว์เดรัจฉานมาเกิดเป็นคนบาดนี้ เกิดเป็นคน เป็นผู้ชายก็บ่แม่น เป็นผู้หญิงก็บ่แม่น ผู้ชายนะยะ มันจั่งหลายขึ้นซุมื้อ หมดไปจากนั่นบัดนี้ เศษบาปยังเหลือ พ้นจากกะเทยมาเกิดเป็นผู้หญิง บ่แม่นน้อยๆ เด้ โยมเบิ่งนั่งอยู่นี่ผู้หญิงกับผู้ชายหลาย คนในโลกนี่ผู้ชายกับผู้หญิงผู้ใดหลาย มาเกิดเป็นผู้หญิงนี่ย้อนมาใช้บาปเด้ เอาจริงๆ จิตดวงนี้ไม่มีหญิงไม่มีชายเด้นี่ บ่มีคนบ่มีสัตว์เด้ บ่เป็นผู้หญิงผู้ชายเด้ แต่เป็นผู้หญิงนี่ก็ย้อนเศษบาป แต่บ่แม่นบาปธรรมดาดอก ดีกว่ากะเทย บวชก็ได้ ปฏิบัติธรรมเป็นฮอดพระอรหันต์พุ้นเด้หั่น ดีขึ้นมาแล้ว พ้นมาแล้ว แต่ว่าบาปมันยังเหลือ ยากส่ำใดเป็นผู้หญิง เป็นประจำเดือน เอ้า ผู้ชายบ่เป็นเด้หั่น ผู้บางคนปวดท้อง ผู้บางคนไข้ทับฤดูตายเด้นั่น เศษบาปตามมาเด้เจ้า แม่นบ่ล่ะ ในแถวบ้านเฮามีบ่ ผิดกะบุญตายน่ะ ผู้ชายบ่ผิดกะบุญเด้เจ้า นี่เศษบาปเด้ เบิ่งดีๆ เด้ มีประจำเดือนแล้วก็มาอุ้มท้อง ผู้ชายก็มีท้องคือกัน ท้องใหญ่ปานใดก็บ่ยากคือผู้หญิงอะ ลุกก็ยาก นั่งก็ยาก นอนก็ยาก กินก็ยาก อุ้มท้อง 9 เดือน 10 เดือน บัดมื้อออกลูกอีกบาดนี้ ผู้ชายก็บ่ได้เบ่งนำอีกบาดนี้ เบ่งก็บ่มีผลนะ จากนั้นก็เลี้ยงลูก เลี้ยงลูก เลี้ยงผัว ผู้บางคนผัวก็เลี้ยงโดยลำแข้งบางมื้อบางเวลา แทนที่สิเลี้ยงข้าวเลี้ยงน้ำ เลี้ยงเมียด้วยลำแข้ง ตับโลดซี่โครงไป ฮอดเวลาจั่งหนึ่งเจ้าว่า ทุกข์ส่ำใด ยากส่ำใด นี่คือเศษบาป หมดตรงนั้นจั่งสิได้มาเกิดเป็นผู้ชาย คันโยมผู้หญิงย้าน มันสิเกิดเป็นผู้หญิง 500 ชาติพุ้นเด้ เจ้าสิมีประจำเดือนอยู่อีกจักชาติบ่ฮู้ เจ้าเป็นมาแล้วเท่าใด คันเจ้าอยากมีทางลัด อยากจบ อยากใช้หนี้กรรมให้มันจบ ฮักย่าหลายๆ ฮักปู่ฮักย่าหลายๆ เฮ็ดนำเพิ่นส่ำเทวดา ย่าสิจ่ม ปู่สิด่าสิฮ้าย ทนอย่างเดียว เฮ็ดนำเพิ่นอย่างดี เฮ็ดนำพี่นำน้องผัวอย่างดี ให้อดให้ทน ทำบุญทำทาน บ่ได้อธิษฐาน เกิดชาติหน้าฉันใดให้ผู้ข้าเป็นผู้ชาย ให้มันรอดมา คันว่าเป็นผู้หญิงแล้วมันดี ได้มีประจำเดือน ได้ออกลูก คันมักแนวนั้นก็ตามใจ แต่คันอยากให้มันหวิดมันพ้นแล้ว เลี้ยงปู่เลี้ยงย่าดีๆ เพิ่นสิจ่มเพิ่นสิด่านี่หมอบให้คานพ่อใหญ่ บ่แม่นเว้าเล่นเด้ พระพุทธเจ้าเว้าหมดเด้ อาตมาเอาคำพระพุทธเจ้ามาเว้าเด้นี่ บ่ได้เว้าเอาเองเด้ จั่งว่าต้องเฮ็ดบุญเนี่ย นอกจากนั้นศีลข้อที่สี่ คันผู้ใดเว้าขี้ตั๋ว มักเว้าตั๋ว มักยุยงคนให้ผิดกัน ใส่ร้ายป้ายสี พวกเหล่านี้จะไปตกนรกคือกันนั่นล่ะ พ้นจากนั้นมาเกิดเป็นคนปากเหม็น ใส่ไปโลดคอนกรีต ใกล้ชิดก็ส่ำเก่า เว้าหยังบ่มีคนเชื่อถ้อยฟังคำ แข้วบ่สวย แข้วบ่เรียบ อันนี้มันเป็นเศษบาปมาแต่เก่า คันข้อห้าบัดนี้ ไปดื่มไปเสพเครื่องดองของเมา ยุ่งเกี่ยวกับยาเสพติด พ้นจากนรกมา สิเป็นคนปัญญาอ่อน เป็นคนบ้า ปั๊มปั๊มเป๋อเป๋อ บ่ฮู้เรื่องบ่ฮู้ราว อันนี้คือเศษมันเด้ เศษบุญเศษบาป จั่งว่า คันเจ้าสิเที่ยวทางเวิ้งให้หาฮ่มบังหัวคือคันยูเนี่ย คันมีศีลสมบูรณ์เกิดมาเป็นคนปั๊บ นิ้วมือก็สมบูรณ์ นิ้วมือบ่คือกันเด้โยม เบิ่งนิ้วมือติล่ะ บ่คือกันเด้ ผู้บางคนนิ้วมือสวยปุดลุด นิ้วมืออ้วนๆ ผู้บางคนนิ้วมือเหี่ยวๆ ผู้บางคนนิ้วมือจ่อยๆ หนึ่งเด้ บ่คือกัน ตาก็บ่คือกัน หูก็บ่คือกัน บ่คือกันจักคนเดียวนี่ คล้ายแต่บ่คือ แข้งขามือตีนบ่คือกัน สติปัญญาบ่คือกัน ความละเอียดอ่อนบ่คือกัน นั่นมันขึ้นอยู่กับบุญกับบาปของไผของมัน จะหาว่าเว้าเล่นนะ คันคนมีศีลสมบูรณ์ก็คือมีคันยู ฝนตกมาเปียกอยู่บ่เปียกแฮง แดดออกมาฮ้อนอยู่บ่ฮ้อนแฮง คันเกิดมาเป็นคนก็บ่ทุกข์ ทุกข์อยู่เจ็บท้องปวดหัวเป็นปกติธรรมดา หิวข้าวหิวน้ำคือกันธรรมดา แต่ว่าอวัยวะสมบูรณ์ หูดีตาดี โรคภัยไข้เจ็บน้อย อายุยืน นี่คือบรรเทาทุกข์ไปเคิ่งหนึ่ง คือกับฝนตกบ่เปียกหลาย ฮ้อนบ่ฮ้อนหลายนี่ล่ะ ทานบัดนี้ ทานเป็นเสบียงใส่ถงให้มีพร้อม โยมพ่อใหญ่บุตร โยมแม่ใหญ่มา พาลูกพาหลาน พาพี่พาน้อง เฮ็ดทาน เฮ็ดกองกฐินในมื้อนี้ คือกับหาห่อข้าว ย่างผ่านท่งผ่านกุลาไปนี่ มีคันฮ่มแล้วก็ต้องมีห่อข้าวเด้ ย่างเมื่อยย่างล้า โยมสิไปจั่งใดบัดนี้ มันหมดกำลัง ก็มีห่อข้าวไขห่อข้าวกิน คันคนทำบุญให้ทานมันสิรวย ไปขึ้นสวรรค์ หมดบุญจากสวรรค์ เศษบุญยังตามมา ก็สิเป็นคนฮ่างคนมี คนร่ำคนรวย มีอยู่มีกิน บ่ขาดบ่เขิน อยากเฮ็ดหยังก็ได้เฮ็ด อยากได้หยังก็ได้ ย้อนว่ามันมีบุญจากการให้ทานนั้นเฮ็ดให้รวย อันต่อมา ภาวนา เฮ็ดให้ฉลาด คันเฮาเฮ็ดหมดเทิงทานเทิงศีลเทิงภาวนา มันก็เทิงรวยพร้อม งามพร้อม โรคภัยไข้เจ็บน้อย อายุยืนพร้อม ฉลาดพร้อม มันบ่ประเสริฐบ่เนาะพ่อใหญ่ มันสุดยอด แต่ว่าการเฮ็ดทานเนี่ย ให้เฮ็ดด้วยศรัทธา ศรัทธาแปลว่าเชื่อ เชื่ออย่างมั่นใจ บ่แม่นเชื่อลมๆแล้งๆ เชื่อมั่นใจว่าพระพุทธเจ้ามีจริง พระธรรมมีจริง บาปบุญมี ชาติหน้าชาติก่อน นรกสวรรค์มีจริงๆ เฮ็ดดีก็ดีจริง เฮ็ดชั่วก็ชั่วจริง เฮ็ดลงไปจั่งซั้นปั๊บ ผลบุญเกิด รวยพร้อม งามพร้อม คันให้ทานด้วยความเคารพ เคารพในผู้รับทาน เคารพในวัตถุทาน ของที่มาทำบุญเป็นของที่ได้โดยหยาดเหงื่อแรงงานทั้งหมด คันบ่เป็นของจากฮั้วจากสวน ก็เอาเงินซื้อ ก็เงินนั่นเป็นเงินจากความยุติธรรม บ่ได้ลัก บ่ได้โกงผู้ใดมา บ่เอาเงินการพนัน เงินเลข เงินหวย บ่เกี่ยวกัน บ่เอามาเล่น บ่เอามาทำบุญตรงนี้ นั่นคือความเคารพในวัตถุทาน เคารพในผู้รับทาน ญาติโยมลูกเต้าเหล่าหลาน มาร่วมบุญร่วมงาน พ่อใหญ่ต้อนรับอย่างดี ให้ข้าวให้น้ำกิน ถวายทานครูบาอาจารย์ เป็นบุญบักอย่างดี การให้ทานละเอียดละเอียดโยมเอ้ย คันจะเว้าหลายนั่น อาตมาก็เจ็บคอแล้ว ส่ำโยมสิทำบุญเนี่ยโยม อธิบายนิดหนึ่ง ส่ำโยมล้างจานแม่ครัวเนี่ย แม่ครัวล้างจานเนี่ย เศษอาหารก็บ่เหลือหลายดอก เหลือส่ำคาวส่ำหยังมันติดอยู่ในจาน น้ำแรกที่เทใส่ถ้วยใส่จานก่อนสิเทลงดิน คันแม่ครัวคิดว่า โอ้ย สิเทลงไปนี่ให้ขี้ไก่เดือนมันได้กิน ให้เชื้อโรคในดินมันได้กิน กินแล้วให้มันอยู่ดีมีแฮง คิดจั่งซั้นแล้วเทน้ำล้างจานลงดินปั๊บ ผลบุญเกิด เกิดส่ำใด เกิดบ่มีประมาณ ได้บุญหลาย หลายส่ำใด หลายส่ำโยมบ่สามารถสินับน้ำในทะเลได้ว่า มันมีจักแก้ว มันมีจักขวด มันมีจักลิตร มันมีจักองค์ ส่ำเอาน้ำล้างจานเทลงดิน หวังให้ขี้ไก่เดือนมันกิน ให้เชื้อโรคในดินมันกิน ให้มันอยู่ดีมีแฮง ให้มันมีความสุขนั่น เป็นบุญบักหลายจนประมาณบ่ได้ ส่ำกับเฮาบ่นับน้ำในทะเลได้ว่ามันมีจักลิตร จักขวด จักองค์จั่งน่ะ พุ้นเด้ แต่ให้สัตว์เดรัจฉานจั่งซั้น 100 เทื่อ 1,000 เทื่อก็สู้ให้คนบ่มีศีล ขี้เหล้าเมายา ขี้โจร คนเกเร เกะกะบ้านเมืองเทื่อเดียวบ่ได้ ให้คนเกะกะเกเร คนที่สังคมบ่ต้องการ 100 เทื่อ 1,000 เทื่อ สู้ให้คนมีศีลห้าเทื่อเดียวบ่ได้ ให้คนมีศีลห้า 100 เทื่อ 1,000 เทื่อ สู้คนผู้รักษาศีลแปด พ่อใหญ่แม่ใหญ่ไปอยู่วัดรักษาศีลแปด วันพระวันศีลเทื่อเดียวบ่ได้ ให้คนรักษาศีลแปด 100 เทื่อ 1,000 เทื่อ สู้ให้สามเณรน้อยเทื่อเดียวบ่ได้ ให้สามเณรน้อย 100 เทื่อ 1,000 เทื่อ สู้ให้พระบวชใหม่ศีล 227 เทื่อเดียวบ่ได้ ไล่จนผู้ปฏิบัติเป็นโสดาบัน เป็นโสดาบันแล้วสกิทาอนาคาอรหันต์ จนฮอดพระปัจเจกพุทธเจ้า พระพุทธเจ้า ให้พระสงฆ์หมู่ใหญ่มีพระพุทธเจ้าเป็นประธาน ได้บุญหลาย มื้อนี้พ่อใหญ่พาลูกพาหลานพาพี่พาน้องเฮ็ด มันเป็นบุญจนนับประมาณบ่ได้ นอกจากนั้นเฮามีการฟังธรรม อาตมาดีใจอย่างหนึ่งเห็นโยม คือสิกำลังอุ้มท้องมาฟังเทศน์ เอาดีๆเด้ ลูกเต้าเหล่าหลานอยู่ในท้องเนี่ย คันเขาฟังเข้าใจอยากได้คนดีมาเกิด โยมต้องหมั่นเข้าวัด หมั่นทำบุญ หมั่นเจริญสมาธิภาวนา ไหว้พระก่อนนอน อาตมายกเล่นๆดอก บ่มีในพระไตรปิฎก แต่เหตุผลมันน่าจะเป็นได้ โยมอยากให้ผู้ใดมาเกิดในท้องเฮา อยากได้หยังมาเป็นลูก เพราะว่าสิ่งที่สิมาเกิดเป็นคนนี่ มาจากสัตว์นรกก็มี เปรตก็มี อสุรกายก็มี สัตว์เดรัจฉานก็มี เทวดาก็มี พรหมก็มี คันโยมสิไปอยู่นำไผเนี่ย โยมต้องเอาหาไปอยู่กับคนที่ถูกใจเฮาเด้ สิไปอยู่นำไผ เฮาต้องเลือกคนที่ถูกใจเฮา ดวงวิญญาณสิมาเกิดคือกัน คันเป็นดวงวิญญาณของพวก สัตว์นรก พวกเปรต หรือพวกนักเลงหัวไม้ พวกนักการพนัน พวกคุมซ่องจั่งซี้ มันก็อยากไปเฮ็ดงานแบบเก่า อยากเล่นแบบเก่า มันก็ต้องไปถ่าอยู่หน้าคลับ หน้าบาร์ หน้าบ่อนการพนัน หน้าโรงเหล้า คันผู้ใดอุ้มท้อง กำลังแต่งการแต่งงาน กำลังสิมีลูกมีเต้า ไปหม่องจั่งซั้นปั๊บ ได้ลูกแนวนั้นมาเลย ดวงจิตดวงวิญญาณหมู่นั้นมันไปเฝ้าอยู่หน้าคลับนั่นล่ะ อยู่หน้าซ่องนั่นล่ะ อยู่หน้าบ่อนนั่นล่ะ มันเกาะหลังมาเลย ไปเกิดนำแน่โลด เจ้าก็ได้ลูกแนวนั้น มันสิพา แม่ก็พามันเล่นไพ่ตั้งแต่คาท้อง มันก็มักตั้งแต่พุ้น ห้วย มันปอกด่งปอกเด้งเป็นหมดตั้งแต่มันบ่ทันเกิดพุ้น เจ้าว่า แต่คันอยากได้ลูกเทวดามาเกิดบัดนี้ โยมต้องเข้าวัด เข้าวัดไปทำบุญ ไปจังหันจังเพล ขัดห้องน้ำวัดวา กวาดสะลงศาลา เฮ็ดดีๆ เทวดาเขาสิมาเกิด เขาก็ไปวัด เขาก็ถ่าอยู่ประตูวัด ผู้แม่ใจดีใจงาม มักศีลมักธรรม มาแต่ทำบุญ เขาก็มาเกิดนำ คันเทวดาสิไปถ่าอยู่หน้าโรงเหล้า มันสิได้เฮ็ดบุญบ่บัดนี้ อีหลีเด้ บ่เว้าเอาเด้ เขาก็สิได้เฮ็ดบุญตั้งแต่น้อย ตั้งแต่แม่พาไปไหว้พระ พาไปรับศีล พาไปถวายทาน พาเจริญสมาธิภาวนา เขาก็ได้สะสมบุญตั้งแต่น้อย เกิดมาก็เป็นคนดี เว้านอนสอนง่าย โยมเลือกเอาทั้งหมด พระเจ้าบ่ได้ดลบันดาล พระพรหมบ่ได้ลิขิต จั่งซั้นจั่งว่าเฮ็ดอันใดได้อันนั้น มันเป็นการสร้างจิตวิญญาณทั้งหมด โยมพ่อใหญ่แม่ใหญ่คือกัน กำลังหาห่อข้าวให้เจ้าของ กำลังหาบั้งทิง บั้งทิงแต่สมัยก่อนน่ะ มันบ่มีขวดจั่งซี้เนาะ บั้งทิงคือกระบอกไม้ไผ่แม่นบ่พ่อใหญ่ เอาไม้ไผ่ตัดเป็นขอมาแล้วก็เจาะจักหน่อย เอาน้ำใส่นั่นเป็นกระบังพายน้ำ ฮอดฮ่มจิกยังสิได้ซ่วยหลัง ฮอดฮ่มฮังยังสิได้ซ่วยหน้า ฮอดฮ่มหว้ายังสิได้อาบกิน หลังจากกินข้าวแล้ว ผ่าแดดผ่าเดินมันฮ้อน เอาน้ำในบั้งทิงเทใส่มือลูบคิงลูบหน้า ก็ซื่นแม่นบ่ คอแห้งก็จิบแก้ก็หาย ซ่วยหน้าซ่วยคิงก็มีแฮง มีกำลังเดินทางต่อไป ก็คือคนน่ะ คันได้ทานไว้ก็จะรวย คันได้ภาวนาไว้ก็สิฉลาด ห้วย จนหยังมันสิส่อจนปัญญาโยมว่า คันจนปัญญานี่มืดตึ๊บเด้เจ้า มีเงินอยู่บ่จักสิไปซื้อหยังกินนี่ เอ้า รวยเงินรวยทองก็รวยไปโลด คันหมดปัญญาแล้วเจ้าจอด คันมีปัญญา เกิดในตระกูลที่ยากจน พ่อแม่ขอทานก็ตาม คันมีปัญญามันสร้างฐานะได้ พ่อแม่เอาดินน้ำลมไฟผสมประสาน กลายเป็นร่างกายของเฮา ร่างกายตรงนี้ อาศัยดินน้ำลมไฟผสม ดินน้ำลมไฟสืบต่อ ทุกมื้อทุกวัน เฮากินข้าวกินน้ำ หายใจเข้าออก ก็คือเอาดินไปตื่ม เอาน้ำไปตื่ม เอาลมไปตื่ม เอาไฟไปตื่ม ให้ร่างกายมันสืบต่อ สามารถต่อเนื่องมาจนฮอดมื้อนี้ แต่อีกส่วนหนึ่งของชีวิต นอกจากร่างกายมันก็คือจิตใจ จิตใจ มโนวิญญาณ มันคืออันเดียวกัน เฮาที่มาส่งสการโยมพ่อออกหยอย เฮาบ่มีหยังแตกต่างจากเพิ่น ในส่วนของรูปร่าง ส่วนของร่างกายดินน้ำลมไฟบ่แตกต่าง ถามว่าตอนนี้พ่อออกหยอยมีตาบ่ โยมตอบในใจ มีตาคือเฮา หูมีบ่ มี ลิ้นมีบ่ มี จมูกมีบ่ มี ตับไตไส้พุงคือกันบ่ คือ เลือดมีบ่ มี แต่ว่าสิ่งที่บ่มีคือจิต ใจ วิญญาณ ในชีวิตมันมีกายกับใจ ในส่วนร่างกายยืมจากธรรมชาติดินน้ำลมไฟมาเกิด แล้วก็ผสมประสานเอาดินตื่มดิน น้ำตื่มลม ไฟตื่มไฟ สืบต่อมา แต่ว่าตัวที่เป็นนาย ตัวที่บังคับ สู่คนต้องพิจารณาลงไปที่เจ้าของ บ่ต้องสนใจกับผู้เว้า พอแต่ฟังจั่งซี้ต้องน้อมลงใส่เจ้าของทันที เฮากับเพิ่นบ่มีหยังแตกต่าง แต่สิ่งที่แตกต่างกันเวลานี้ คือร่างกายผ่อออกหยอยนี่ปราศจากวิญญาณ วิญญาณความรู้สึกออกไปแล้ว ร่างกายก็คือกับท่อนไม้ท่อนฟืน แม่นสิเอาไฟเผา เฮ็ดจั่งใดก็ได้กับร่างกายอันนี้ ร่างกายบ่รู้สึก บ่ได้มีความหมายหยัง คือกับท่อนไม้ท่อนฟืน นอนทับแผ่นดิน คันแม่นว่าเฮาบ่เผา หรือบ่ฝัง เอามาถิ่มแบบสมัยโบร่ำโบราณ สมัยครั้งพุทธกาล คนตายปั๊บ เขาเอาไปถิ่มไว้ป่าช้า คันไปถิ่มไว้จั่งซั้น ร่างกายในส่วนที่ยังอยู่ เฮาสิสังเกตว่าในตอนที่เฮาทุกคนตอนนี้ยังมีชีวิต ร่างกายมันสิอบอุ่น นั่นคือไฟยังทำงาน พอแต่ลมหายใจดับลงปั๊บ ไฟก็สิมอด มันสิเย็น คนตายนี่สิเย็น นั่นคือไฟดับ ลมขาด ลมดับ ไฟดับตาม แต่ว่าลมในส่วนบางส่วนที่มันยังอยู่ในกระแสเลือด ที่มันดันเลือด ดันนั่นดันนี่ ในช่องว่างต่างๆ มันสิหาทางดันออกมา เฮาเอิ้นว่าขึ้นอืด มันสิขึ้นอืด ลมสิดัน พาน้ำออกมา หม่องใดเป็นช่องว่างมันสิดันออกมา ทางหู เลือดสิออก ทางตาสองข้าง ทางฮูดัง ทางปาก ทางทวารหนัก ทวารเบา เลือดมันสิดัน ลมดันเลือดออกมา น้ำเลือดน้ำเหลืองไหลซึม หลายมื้อหลายเว็น หนังมันเปื่อย แตกบ่อนใด ปริบ่อนใด เลือดน้ำเหลืองก็สิดันออกมาบ่อนหั้น พอน้ำออกหมด มันก็สิยุบ ยุบ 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 แห้งไป เหลือแต่หนังหุ้มกระดูก หลายมื้อหลายเว็น หนังเปื่อย หนังยุ่ยออก เนื้อก็ซึมเปื่อยออกไป เหลือเพียงแค่เอ็น เอ็นนี่ห้อยกระดูกติดกันอยู่นำข้อต่อต่างๆ ข้อนิ้วมือ ข้อนิ้วตีน ข้อแข้ง ข้อขา ข้อแขน ข้อกระดูกต่างๆ คันปล่อยไว้อีกหลายมื้อหลายเว็น เอ็นขาด กระดูกก็หลุดออกจากกัน ลางเทื่อก็กาคาบไป นกคาบไป เกิดแม่นว่าหมามาคาบไป คือบ่จั่งซั้น ฝนตก ลมตก ลมพัด น้ำเซาะ กระดูกก็สิกระจัดกระจายแตกกันไปอยู่กับดินกับดอน คันโตใดน้ำพัดไปไกลก็สิเป็นกิโล 2 กิโล ไปได้ตามกระแสน้ำ หลายปีหลายเดือนหลายมื้อหลายเว็น กระดูกก็สิผุกลายกลับเป็นขี้ดินไปคือเก่า สาระประโยชน์ของชีวิตอยู่บ่อนใดบัดนี้ โยมพิจารณาเด้ ญาติกันได้ ญาติกันมี ญาติกันเป็น ดูหมิ่น ดูแคลน ดูถูก ใส่ร้ายป้ายสี อิจฉาริษยา ว่าให้กัน อันใดคือประโยชน์ ที่ชีวิตควรสิได้รับ คันเฮาบ่ทำความเข้าใจบ่อนนี้ ชีวิตนี่สูญเปล่า แม่นสิร่ำรวยปานใด ร้อยล้าน พันล้าน หมื่นล้าน แสนล้าน คันหากว่าบ่ได้ทำคุณงามความดี บ่ได้ทำประโยชน์ไว้กับโลกมนุษย์ ชีวิตนี้กลายเป็นชีวิตที่สูญเปล่า กลายเป็นคนที่ขาดทุน แม่นสิมีเงินเป็นหมื่นล้านแสนล้าน มีคนนับหน้าถือตาเต็มบ้านเต็มเมืองก็ซ่าง ชื่อเสียงก้องโลกก็ตาม หากบ่ได้เฮ็ดคุณงามความดีตามหลักธรรมคำสอนของพระพุทธเจ้า บ่ได้เฮ็ดประโยชน์ไว้กับโลก คำว่าเฮ็ดประโยชน์เนี่ย คือเฮ็ดคุณงามความดี คนอื่นได้รับผลจากการกระทำคุณงามความดีของเฮา ได้เกิดความสุข เกิดความเอิบอิ่ม เกิดความภูมิใจ ดีใจจากการกระทำของเฮา คันบ่ได้มีเรื่องจั่งซี้ ซื่อว่าชีวิตนั้นขาดทุน มันสิยิ่งใหญ่ปานใดก็ตาม เพราะว่าชีวิตนี่เกิดมาย้อนบุญย้อนบาป บาปยังมีบุญยังเหลือ จิตวิญญาณบ่ทันขาดโดยส่วนสอง การเกิดมันยังต้องมีอยู่ มื้อเฮามาเกิด โยมพิจารณาดีๆ เด้ เบิ่งไปนี่พี่น้องบ้านหนองทามก็มี บ่เกี่ยวดอก สินับถือศาสนาพุทธ คริสต์ อิสลาม หรือบ่นับถือศาสนาหยังก็บ่เกี่ยวกัน ความจริงมันเป็นอันเดียว ฟังซะก่อน อย่าทันฟ้าวเชื่อ พิจารณาดีๆ มื้อเฮามาเกิด พ่อกับแม่อยู่นำกัน พ่อแม่เอาดินเอาน้ำเอาลมเอาไฟผสมกัน มื้อแรกๆ วินาทีแรก มันบ่ทันเป็นคนเด้ นะ ฟังดีๆ มันสิใสๆ เพิ่นว่าใสคือกับน้ำมันงา พระพุทธเจ้าได้เว้า คือกับน้ำมันงา แล้วเฮาเอาขนจามรี มีงัวชนิดหนึ่งที่มันขนนิ่มๆ เอาขนจามรีจุ่มลงไปในน้ำมันงา แล้วก็ซิดสลัดอย่างแรงนี่ เจ็ดเทื่อ เหลียวด้วยดวงตา มองด้วยตา บ่สามารถสิเห็นน้ำใสๆ นั้น นั่นคือเชื้อของพ่อเข้าไปอยู่ในไข่ของแม่ 7 มื้อผ่านไปมันสิแดงขึ้นมาคือกับน้ำล้างเนื้อ 7 มื้อต่อมามันสิข้นแข็งขึ้นมา เป็นก้อนเลือด 7 มื้อต่อมาเป็นก้อนเนื้อ 7 มื้อต่อมาแตกเป็นตุ่ม หัวหนึ่ง แขนสอง ขาสอง จากนั้นก็ค่อยวิวัฒนาการพัฒนาขึ้นมา มีตา มีหู มีตับ ไต ไส้ พุง มีอวัยวะภายใน มีเพศหญิงเพศชาย ก็ค่อยพัฒนาขึ้นมา พัฒนาขึ้นมา เฮาสิสังเกตว่า ในมื้อแรกที่พ่อแม่อยู่นำกัน ชีวิตของเฮามันคือกับหยดน้ำมันงาที่เหลียวบ่เห็นด้วยตา แต่บัดพอเวลาผ่านไป เป็นหญิงเป็นชาย เป็นผู้หญิงนี่ก็ย้อนบาปบุญอันหนึ่ง เป็นผู้ชายนี่ก็ย้อนบาปบุญอันหนึ่ง มื้อนี้หน้าตาสิจำแนกออกไปเป็นสูง เป็นต่ำ เป็นดำ เป็นขาว หน้าตางาม หน้าตาขี้ร้าย สติปัญญาสิดีบ่ดี สิพิการตั้งแต่เกิด หรือสิเฉลียวฉลาดตั้งแต่เกิด อันนี้เป็นของเจ้าของ สูงต่ำดำขาวยากดี มีจนโง่เขลาเบาปัญญาฉลาดหลักแหลม อันนี้เป็นของเจ้าของ คือบาปบุญที่ติดมากับจิตวิญญาณนั่น ค่อยๆ ทำความเข้าใจเด้ สูงต่ำดำขาวยากดี มีจนสวยงามฉลาดหลักแหลม ขึ้นกับบุญบาปเจ้าของที่ติดมากับจิตวิญญาณ แต่ว่าร่างกายโตก่อกำเนิดเป็นเนื้อเป็นหนังได้มาจากพ่อจากแม่ บุญบาปนั่นล่ะเฮ็ดให้ดังแหมบ เฮ็ดให้ดังโด่ง ตาเขปากเบี้ยว แข้งบ่ลาขาบ่เกิ่ง มือลีบแขนลีบ อันนี้คือบุญบาปที่ติดมากับจิตวิญญาณ ในเมื่อได้เกิดมาเป็นคน คันมีโอกาสได้พ้อพระพุทธศาสนา ได้ฟังเทศน์ฟังธรรม ได้ทำความเข้าใจ แล้วก็รับผิดชอบต่อชีวิตเจ้าของ คนผู้นี้แม่นมันสิเกิดมาขี้ร้าย เกิดมาขี้ร้ายตั้งแต่น้อย แต่ว่าคันมีธรรมะในหัวใจ ย้อนได้ฟังเทศน์ ได้ฟังธรรม ทำความเข้าใจ ก็ตั้งตนในความบ่ประมาท เฮ็ดคุณงามความดีตั้งแต่เลี้ยงพ่อเลี้ยงแม่ เคารพพระสงฆ์องค์ข้าเจ้า เคารพสมณพราหมณ์ ทำตนให้อยู่ในกรอบกติกาของบ้านเมือง บ่ขัดระเบียบ บ่ขัดสังคม เป็นคนใจดี ฮู้จักทำบุญให้ทาน รักษาศีลภาวนา อันนั้นคือสร้างเหตุสร้างปัจจัย กำลังสร้างเหตุสร้างปัจจัยให้เจ้าของดี เจ้าของงาม เจ้าของร่ำ เจ้าของรวย นี่คือคนมีปัญญา คันถ้าหากว่าบ่มีปัญญา บ่เข้าใจในเรื่องจั่งซี้ บุคคลผู้นั้นก็สิคิดว่าเกิดมาเทื่อเดียว ตายเทื่อเดียว กินเข้าไป ม่วนเข้าไป สนุกสนานเข้าไป ผู้บางคนบ่สนใจกับพระสงฆ์องค์ข้าเจ้า บ่สนใจกับวัดวาอาราม ขาดทุนเลยเด้ นี่คือคนขาดทุน คิดว่าเกิดเทื่อเดียว กินเข้าไป ม่วนเข้าไป สนุกสนานเข้าไป เรื่องวัด เรื่องวา เรื่องศีล เรื่องธรรม เรื่องศาสนา บ่ว่าสิเป็นศาสนาคริสต์ก็ตาม ศาสนาพุทธก็ตาม ศาสนาอิสลามก็ตาม บ่เกี่ยวกัน เฮาหากินด้วยโตของเฮาเอง คันจั่งซั้น เกิดมาชีวิตนี้ขาดทุน พอแต่สิ้นลมหายใจก็คือพอกหยอยสิ้นลม โยมเห็นว่าได้หยัง แก้วแหวนเงินคำ ทรัพย์สินสมบัติ บ่ได้หยังจักอย่าง ได้หลายกว่ามื้อเกิดจักหน่อย เขายัดให้ มื้อเกิดมาหลุดจากท้องแม่ มาโตเปล่าๆ ผ้าก็บ่นุ่ง บ่คิดว่าสิอยากอายไผดอก หมดซุคน เสื้อผ้าก็บ่นุ่ง ผมมาแดงๆ อ่อนๆ หลอมแหลม แข้วก็บ่มี ผมมันมาดกทีหลัง แข้วมาเกิดทีหลัง พออยู่ไปจักคราว ผู้บางคนผมเปลี่ยนสี ผู้บางคนก็ผมหลุด หลุดไปหลาย เขาเอิ้นว่าหัวบ่มีผม ผู้บางคนแข้วหลุดตั้งแต่น้อย อายุ 20 ปีแข้วหล่นหมดปากก็มี เห็นบ่ มันมาอยู่นำชั่วครู่ชั่วยามแล้วมันก็หมดไป หมดไป หมดไป ชีวิตก็คือกับเจริญเติบโตจากเด็กน้อย จากหนุ่ม จากสาว เป็นวัยกลางคนแล้วก็เสื่อมลง ทรุดลง เสื่อมลง ทรุดลง เป็นจั่งซี้ ทรัพย์สินของโลก แก้วแหวนเงินคำ บ่มีผู้ใดได้ แต่ว่าสิ่งที่เฮาบ่ฮู้จัก สิ่งที่เฮาบ่ใส่ใจ โยมได้แน่นอนเด้ สินับถือหยังก็ซ่าง แม้แต่บ่นับถือศาสนาหยังเลยก็ได้ บ่มีศาสนาเลยก็ตาม แต่บาปมันมีอีหลี บุญมีอีหลี ชาติหน้าชาติก่อน นรกสวรรค์มีอีหลี เชื่อบ่เชื่อบ่เกี่ยว โยมฟังดีๆ เด้ บ่แม่นว่าบ่เชื่อแล้วมันสิบ่มี แต่คนเชื่อนั่นเขาสิดีกว่า เพราะว่าเขาระวัง เขาตั้งใจเฮ็ด ผู้ที่เชื่อว่ามีบาปมีบุญ ชาติหน้าชาติก่อน นรกสวรรค์ คันเฮ็ดดีเขาสิตั้งใจเฮ็ด เขาสิทุ่มเทในการกระทำ คันว่าเฮ็ดบาปเฮ็ดกรรมเฮ็ดชั่ว เขาสิย้าน ก็คือกับจับไฟ คนที่ฮู้ว่าไฟมันร้อน แต่มันจำเป็นต้องจับ คือเฮาสิดับเทียนดับตะเกียง มันจำเป็นต้องดับ หาแนวเฮ็ดบ่ได้ ลืมไปว่าปากเป่าได้นี่ จำเป็นต้องเอามือจับ คนฮู้ว่าไฟร้อน มันสิฟ้าวจับ ฟ้าวบีบ ฟ้าวลูด ใส่เทียน ใส่ตะเกียงให้ฟ้าวดับปุ๊บ มืออาจสิร้อนเล็กน้อย แต่บ่ถึงกับโพง แต่คนบ่ฮู้ เดมือเข้าไป คิดว่าไฟมันสิเย็น มันลวกเลยเด้ พวกบ่เชื่อว่าบาปมีบุญมี ชาติหน้าชาติก่อน นรกสวรรค์ อยากเว้าหยังก็เว้า อยากเฮ็ดหยังก็เฮ็ด กับพ่อกับแม่ กับครูบาอาจารย์ กับไผก็บ่เกี่ยว ว่าแต่ให้เจ้าของได้กินได้เล่นได้ม่วน ได้ดังอกดังใจ คนอื่นสิเป็นทุกข์สิลำบาก เบียดเบียนคนได้หลายเท่าใดก็บ่เกี่ยวกัน ขอให้เจ้าของได้มา คันพอเป็นจั่งซั้น นั่นคือจับไฟแบบบ่ย้าน มันสิลวก แล้วก็สิทุกข์ทรมาน มาเทียบเบิ่ง คันแม่นไฟไหม้มือ ส่ำมือเปื่อย มือหลุดจนว่านิ้วขาด มันก็บ่เป็นตาย้าน แต่คันถ้าแม่นว่า ไฟคือบาป ไฟแห่งความทุกข์บาปกรรมเผาลน สิ้นลมหายใจก็ตาม ยังคราวที่มีชีวิตอยู่นี่ก็ตาม มันสิมีความทุกข์ ตั้งแต่หากินบ่ขึ้นบ่เกิน หาความสุข หาความสะดวกสบายในชีวิตประจำวันก็ยาก มีลูก ลูกก็เว้ายาก มีผัว ผัวก็เว้ายาก มีเมีย เมียก็เว้ายาก ในชีวิตสิมีแต่ความทุกข์ ความวิตกกังวล พอแต่สิ้นลมหายใจตายจากชีวิตนี้ นรก แม่นบ่เชื่อก็ตาม มันสิมีผล มันให้ผล เกิดความทุกข์ เกิดความยาก เกิดความลำบากหนักยิ่งขึ้น โยมเอ้ย คันเฮาได้ทำความเข้าใจศึกษาคำสอนของพระพุทธเจ้า นรกบางขุมเนี่ย เป็นหมื่นๆ ปีเฮา ท่อกับเวลาแค่ 5 นาที ในเมืองนรก มันโดนแท้เด้ เป็นล้านล้านปีในเมืองมนุษย์ เท่ากับมื้อหนึ่งคืนหนึ่งของเมืองนรก โยมอย่าทันฟ้าวเชื่อ หรืออย่าทันฟ้าวปฏิเสธ คันฮักเจ้าของ หวังดีต่อเจ้าของแล้วปรับใจ พ่อออกหยอย ลาวก็ได้เฮ็ดนั่นเฮ็ดนี่ไว้แน่พอสมควร มื้อสิ้นลมหายใจนี่ไปจั่งใด ดับจั่งใด ทิดเฒ่าไปหาก็ว่าบ่ได้ดิ้น บ่ได้ทุรนทุรายอิหยังปานใด ตรงนี้คือหม่องสิสรุป ว่าชีวิตเฮาทุกคนเกิดมาย้อนแฮงบุญแฮงบาป ผู้มีบุญได้เฮ็ดไว้ดีแน่ เฮ็ดศีลข้อที่ 1 ไว้สมบูรณ์ เกิดมาเป็นคนก็รูปร่างหน้าตาดี ผิวพรรณดี อวัยวะสมส่วน โรคภัยไข้เจ็บน้อย อายุยืน นี่คือผลจากศีลข้อที่ 1 คันศีลข้อที่ 2 ผู้ใดดี ผู้ใดงาม เกิดมาก็ร่ำรวย เกิดในกองเงินกองทอง รักษาข้อที่ 2 ได้ดี แล้วก็ฮู้จักทำบุญให้ทานไว้ในชาติก่อนๆ เกิดในท่ามกลางกองเงินกองทอง พ่อแม่บ่ทันฮู้เรื่องฮู้ราว ยังอยู่ในท้อง พ่อแม่เอาเงินเข้าบัญชีไว้ให้เป็นร้อยล้าน เป็นไปได้ นั่นคือบุญเด้ มีทรัพย์สมบัติ โจรก็บ่ลัก ไฟบ่ไหม้ ลมบ่พัด น้ำบ่สามารถสิท่วมทรัพย์สมบัติของบุคคลเหล่านั้นได้ ถ้าศีลข้อ 3 สมบูรณ์ เป็นชายก็ชายอีหลี เป็นหญิงก็หญิงอีหลี คันศีลข้อ 4 สมบูรณ์ ซุ้มเสียงสิไพเราะ แข้วสิงาม เป็นระเบียบ เว้าจามีคนเชื่อถ้อยฟังคำ คันศีลข้อที่ 5 สมบูรณ์ สติดี ปัญญาดี มีความฉลาดหลักแหลม อันนี้เกิดจากผลบุญเด้ คันคนมีบาป คันศีลข้อที่ 1 บ่สมบูรณ์ ตายตั้งแต่อยู่ในท้อง แม่สั่งฆ่าเลย คลอดออกมาตั้งแต่เป็นเด็กน้อย คันบ่ทันตายก็สิพิกลพิการ ทุกข์ยากลำบาก เลี้ยงยาก โรคภัยไข้เจ็บออดๆ แอดๆ อยู่พอปานนั้น ผู้บางคนฆ่าสัตว์หลายๆ อายุสั้น คันขี้ทุกข์ขี้ยาก นอกจากบ่ให้ทานแล้วก็ยังบ่รักษาศีลอีก ลักเล็กขโมยน้อย จกเล็กจกน้อย บ่หั้นบ่นี่ สิทุกข์ตั้งแต่เกิด เกิดเป็นลูกขอทานแล้วบ่พอ คลอดออกมายังตาบอดพิการอีกตั้งแต่น้อย เรื่องเหล่านี้บ่แม่นเรื่องเว้าเล่น มันเป็นเรื่องจริงที่พระพุทธเจ้าตรัสไว้ ในเมื่อในคราวได้เกิดมาเป็นคนจั่งซี้ โยมสิเอาหยังบัด ถามเจ้าของ พิจารณาให้มันดีๆ ถี่ถ้วน มื้อนี้เฮายังมีโอกาส พ่อออกหยอยลาวหมดโอกาส อยากเพิ่มเติมบุญกุศลก็บ่สามารถสิเฮ็ดได้ อยากแก้ไขในสิ่งที่ผิดพลาด มันก็บ่สามารถแก้ไขได้ แต่ว่าเฮาทั้งหมดมีโอกาส ในการสิแก้ไขในส่วนที่ผิดพลาดจากความคิดที่บ่ดี ความคิดบ่เข้าบ้านบ่เข้าเมือง คำเว้าคำจาที่ยุยงให้คนแตกร้าวสามัคคี ยุยงให้คนเดินออกจากคุณงามความดี เฮามีโอกาสสิแก้ไข การกระทำถ้ามันบ่เป็นประโยชน์กับบ้านกับเมืองกับโลกกับสังคม แม้แต่กับครอบครัวก็ฟ้าวเฮ็ดฟ้าวทำก่อนลมหายใจสุดท้ายสิมาถึง เพราะว่าเวลาสิ้นลมหายใจ คือเวลาใกล้ตายเนี่ย มันสิมีแนวมาชี้ มีแนวนำทาง อาจารย์สายทองมามื้อนี้ คันสิมาเว้าประวัติ มารายงานประวัติ สุดท้ายสิเว้าคำหนึ่งว่า สุดท้ายก็จากไปโดยอาการอันสงบ ผู้ใดไปงานศพดูๆ นายกไปบ่อนหั้นบ่อนนี้ เคยได้ยินเขาเว้าจักเทื่อ สุดท้ายก็จากไปโดยอาการทุรนทุรายเป็นตาลุโตน บ่มีเด้ มีแต่ว่าจากไปโดยอาการสงบ นั่นหมายความว่าคันผู้ใดจากไปโดยอาการอันสงบ แสดงว่าผู้นั้นสิไปดี เมื่อคืนอาตมาไปเทศน์อำเภอปางกู่ ที่เว้าถึงให้ฟังมื้อแรก พ่อใหญ่ลาวบ่ค่อยใส่ใจปานใด ลูกมีแต่ผู้งามๆ ผู้ชายก็งาม ผู้หญิงก็งาม ฐานะดี เฮ็ดงานดี มีศีลมีธรรม แต่ว่าพ่อบ่ค่อยได้เอานำปานใด แต่ว่าช่วงเสี้ยวเวลาสุดท้าย บ่พอเดือน ลูกใฝ่ศีลใฝ่ธรรม เมียก็ใฝ่ศีลใฝ่ธรรม ลาวก็บ่แม่นคนบ่ดีดอก ลาวก็คนดีอยู่ แต่ว่าลาวบ่ค่อยได้หัวซาปานใด อาจสิใส่ใจลึกๆ ว่าสิมาปฏิบัติธรรมนำเฮา 10 มื้อ ได้แค่ 3 มื้อ คิดฮอดบ้านก็เลยไป อาตมาก็เว้าหยอกก่อนไป ก็ดีๆ อยู่ บัดไปอยู่บ้านได้อาทิตย์หนึ่งเจ็บท้อง ไปหาหมอตรวจ พอแต่หมอตรวจเป็นมะเร็ง สุด ข้าวบ่กิน น้ำบ่กิน แต่ว่าลูกก็เฮ็ดหยังให้บ่ได้ ส่วนทัน เปิดธรรมะให้ฟังตลอด นอนก็ซ่าง ตื่นก็ตาม ธรรมะเปิดตลอด 24 ชั่วโมง ลูกโทรมาเล่าให้ฟัง พระอาจารย์ พ่อบ่สำบายแล้ว เฮ็ดจั่งใดล่ะ ว่าซั่น เพิ่นก็เลยว่า ใช้ธรรมะนี่เปิดสู่ฟังตลอด อาจารย์สิเฮ็ดจั่งใดอีกแน่ สิซ่อยพ่อได้หลายที่สุด อาตมาก็เลยว่า โยมต้องบอกให้เพิ่นปล่อยเด้อ วางเด้อ อย่าไปยึดไปแบกอันใดไว้ แม้แต่ร่างกาย โยมเพิ่นเลยขออนุญาต ขออนุญาตพระอาจารย์ เพราะว่าปกติพ่อกินข้าวแล้วตั้งแต่เช้า 2-3 โมงนี่สิหลับเลย ฮู้เมื่อขึ้นเทื่อหนึ่ง 2 ทุ่ม ทุ่มหนึ่งถึง 2 ทุ่มสิตื่นซุมื้อ คันถ้าเกิดพ่อฮู้เมื่อขึ้นสิขออนุญาตให้พ่อได้ฟังอาจารย์ ให้อาจารย์เว้าทางโทรศัพท์ให้พ่อฟัง เอาจั่งซั้นได้อยู่ ว่าซั่น เพราะปกติ 5 โมงแลงอาตมาก็ต้องปิดโทรศัพท์ พอดีเว้าบ่ทันจบซ้ำ ลาวพันสิได้ยินหรือจั่งใดบ่จัก ฮู้เมื่อขึ้น อาตมาก็เลยเว้านำ เป็นจั่งใดล่ะตา เจ็บปวดทรมานอยู่บ่ ครับ ปวดครับ ซ่างมันเด้อ ปวดซ่างมันเถาะ บ่แม่นเฮาดอก ปวดก็เรื่องของปวด บ่แม่นเฮาปวดเด้อ ครับ อย่าฮักลูกฮักเต้าเด้ อย่าฮักผู้ใดเด้อ ครับ อย่าซังผู้ใดเด้ ครับ แล้วก็บ่ต้องห่วง ลูกเต้าเหล่าหลานเขาเป็นคนดีหมด มีการมีงาน ฐานะความเป็นอยู่เขาดีหมดแล้ว ตาก็บ่ต้องห่วงเขาเด้อ ครับ ทรัพย์สมบัติต่างๆ ก็อย่าห่วงเด้ ครับ สุดท้ายแม้แต่ร่างกายของตา อันของเน่าๆ ของฮ้างๆ นี่ มันอยากตายให้มันตายโลด สมน้ำหน้ามัน ว่าซั่น มันอยากตายหลายนี่ ให้มันตายไปโลด ครับ ให้ตารักษาจิตวิญญาณเจ้าของเด้อ ภาวนาพุทโธ พุทโธ คันบ่ว่าพุทโธกะ ให้เบิ่งลมหายใจเข้า ลมหายใจออก มันสิดับตอนใด มันสิตายตอนใด อย่าเจ้าเป็นเจ้าของตายเด้อ เบิ่งลมดีๆ มันสิดับ มันสิมอดยามใด อย่าเป็นเจ้าของความตายเด้อ ครับ จากนั้นมาอีก 2 มื้อ ก็หมดลม ลูกสาวเพิ่นโทรมาหา ก่อนพ่อใหญ่หยอยเนี่ย ก่อนอาตมาอยากไปเทศน์ ก็เลยถาม เพิ่นโทรมา อาจารย์ พ่อไปนี้จากแล้ว เพิ่นเป็นจั่งใดก่อนสิสิ้นลม ดีอยู่อาจารย์ สงบ สงบไปด้วยอาการที่งามแฮงอยู่ อาตมาก็เลยสาธุ เป็นหยัง สรุปแล้วเด้บัดนี้ อาตมาเว้าดูๆ อยู่บัดนี้ เป็นหยังต้องเป็นจั่งซั้น ทุกคนสิต้องเจอตั้งแต่มด ตั้งแต่แมลง แมงไม้ แมงไหล แมงจีนูนที่เฮามาขั่วกินก็ตาม ปลาลูกคอก ฮวก ปูปลานาน้ำ จนฮอดหมูหมางัวควายที่เฮาฆ่ากิน คนทุกคน จิตทุกดวง ชีวิตทุกชีวิต ก่อนที่กายกับใจสิแยกจากกัน มันสิเกิดนิมิต นิมิตสามประการ อันหนึ่งกรรมนิมิต สองกรรมารมณ์นิมิต สามคตินิมิต โยมต้องฟังเด้ ต้องซ้อมเด้ ต้องซ้อมตายเด้ ศิลปะ ศิลปะในการตาย พุทธศาสนามันเป็นหมดทุกอย่าง ระบบของศิลปะก็แม่น ศิลปะในการดำรงชีวิต ศิลปะในการเจ็บป่วย ศิลปะในการตาย โดยเฉพาะตาย มันสิเกิดนิมิตสามประการ อันหนึ่ง กรรมนิมิต กรรมแปลว่าการกระทำ นิมิตแปลว่าเครื่องหมาย เครื่องหมายแห่งการกระทำในอดีต มันสิเป็นคือไกด์มัคคุเทศก์ โตมันสิจูงจิต อันหนึ่งแต่มาย้ำโยมบางปี 2 ปีก็คือว่า จิตดวงสุดท้ายในชีวิตนี้เป็นจิตดวงแรกของชีวิตหน้า ลองว่าตามเบิ่งเนี่ย จิตดวงสุดท้ายในชีวิตนี้ เป็นจิตดวงแรกของชีวิตหน้า จิตดวงสุดท้ายในชีวิตนี้ เป็นจิตดวงแรกของชีวิตหน้า จิตดวงสุดท้ายในชีวิตนี้ เป็นจิตดวงแรกของชีวิตหน้า จำไว้ เจ้าสิเป็นมด เป็นแมง เป็นหมูหมากาไก่ เป็นคน เป็นพุทธ เป็นคริสต์ เป็นอิสลาม บ่เกี่ยว เกิดคือกันหมด เนี่ย ตัวนี้ต้องเกิดหมด หนึ่ง กรรมนิมิต กรรมฝ่ายดี เห็นเจ้าของไปบวชลูกบวชหลาน ทอดกฐิน ทอดผ้าป่า ไปเข้าเชิดวันอาทิตย์เนี่ย ซ่อยเหลือคนทุกข์คนยากคนลำบาก ไปบริจาคทาน เห็นภาพเจ้าของเฮ็ดจั่งซี้ปั๊บ ใจขาดปั๊ดตอนนั้น โยมบ่อยากไปก็ได้ไปเมืองสวรรค์เนี่ย ไป เพราะเป็นหยัง เพราะว่าจิตดวงสุดท้ายของชีวิตนี้ มันเป็นจิตดวงแรกของชีวิตนะ มันสิเป็นตัวจูง คันเห็นภาพเจ้าของไป กำลังไปบริจาคทาน กำลังไปทอดกฐิน ทอดผ้าป่า กำลังบวชลูกบวชหลาน ผู้ใดสิหน้าบูด โยมว่า เจ้าของบ่ฮู้เรื่องแล้วเด้ ความเจ็บความไข้ เจ็บปวดคือพ่อออกหยอย เป็นโรคมะเร็งเจ็บปวด ตอนนั้นมันจะบ่เจ็บบ่ปวดแล้ว บ่ฮู้จัก บ่ฮู้กับอาการของร่างกายที่เจ็บที่ปวด แต่ว่าจิตไปเสวยอารมณ์ เสวยอารมณ์แห่งความสุขในขณะที่เห็นภาพเจ้าของไปทอดกฐิน ทอดผ้าป่า บวชลูกบวชหลาน ไปเข้าวัดฟังธรรม นั่งสมาธิภาวนา จิตมันสิล่องลอยเอิบอิ่มอยู่กับสภาพบุญที่มาจูงใจไปตอนนั้น มันก็เลยวืบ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  จิตดับ นั่นคืออาการอันสงบ มันเกิดความปลาบปลื้ม เกิดความยินดี ตายไปกับอารมณ์แห่งความสุขตรงนั้น โยมจำไว้เลยเด้ คันบัดนี้มันบ่เป็นภาพตรงนั้น เห็นภาพเจ้าของไปไล่ปลานะ กำลังหว่านแห กำลังแหย่มดแดง เป็นจั่งใด เห็นภาพเจ้าของกำลังปาดคองัว กำลังปาดคอหมู เห็นภาพเจ้าของกำลังเมาเหล้า กำลังไปหลอยเมียหลอยผัวผู้อื่น ภาพเหล่านี้ปรากฏ เจ้าว่ามันสิมีความสุขบ่ มันสิต้องมีการทุรนทุราย เพราะมันเป็นภาพของความทุกข์ ภาพแห่งบาปแห่งกรรม ใจก็ต้องบ่เป็นปกติ เจ้าของบ่ฮู้เรื่องกับการเจ็บปวด ร่างกายเจ็บป่วยนี่ จิตจะบ่เกี่ยวกับตรงนี้ สิไปเกี่ยวกับอารมณ์ที่มาหลอกจิต อารมณ์ที่มาจูงจิตก็สิเป็นทุกข์กังวล แล้วใจขาดตอนนั้น ทอดกฐิน 8 ล้านกอง ทอดผ้าป่าอีกจัก 100 ล้านกอง ก็ต้องตกนรกซะก่อน บาปบุญเอาไว้ทีหลัง เพราะว่าอันนี้มันเป็นจิตดวงสุดท้ายในชีวิตนี้ มันเลยเป็นจิตดวงแรกของชีวิตหน้า อันต่อมา ถ้าสองอย่างนี้บ่เกิด กรรมนิมิตบ่เกิด สิเกิดกรรมารมณ์นิมิต คือเฮาเฮ็ดดีก็ตาม เฮ็ดชั่วก็ตาม มันมีเครื่องมือในการเฮ็ด มันอาจสิบ่เห็นภาพเฮาโดยตรง คันเป็นภาพฝ่ายดีก็สิเห็นผ้าไตรจีวร เห็นปิ่นโตที่เฮาไปใส่บาตรไปจังหัน เห็นภาพพ่อขาวแม่ขาว เห็นภาพพระเพิ่นนั่งสมาธิ มีเสียงธรรมะลอยมาในอากาศ ฟังแล้วก็คือผู้มักฟังธรรมะ อันนี้มันเป็นอารมณ์ เป็นอารมณ์แล้วเกิดความเพลิดเพลิน เกิดความม่วนงันในใจจากการฟังเทศน์ ใจขาดปั๊ดตอนนั้น ไปสวรรค์ทันที แต่คันถ้าบ่เป็นจั่งซั้น เห็นฉมวก เห็นปืน เห็นแห เห็นมอง เห็นโบก เห็นไพ่ เห็นแก้วเหล้า ใจขาดตอนนั้น เจ้าก็บ่ต้องสงสัย ก็เป็นทางออดลอดไปคือกัน เลือกบ่ได้เด้ อันสุดท้ายมันสิเกิดคตินิมิต คติแปลว่าที่ไป นิมิตคือเครื่องหมาย เครื่องหมายที่สิไปหลังจากสิ้นลม คันไปเห็นปราสาท เห็นเวียง เห็นวัง มีกลิ่นดอกไม้หอมๆ หอมบ่หอมแฮง แต่อากาศเย็นสบายๆ พอดีพอดี ใจขาดตอนนั้นปั๊ด โยมไปสวรรค์เลย แต่คันถ้าเห็นแกบ เห็นถ้ำ มีน้ำหนอง กลิ่นอับๆ ใจขาดปั๊ดตอนนั้น โยมไปเป็นเปรตกับอสุรกาย คันถ้าบ่เป็นจั่งซั้น เห็นชายน้ำ เห็นป่า เห็นท่งหญ้า ใจขาดตอนนั้น โยมไปเกิดเป็นสัตว์เดรัจฉานเลย คันถ้าเห็นก้อนเนื้อ เห็นก้อนเนื้อ แล้วก็เห็นคนอุ้มท้อง ตายปั๊บตอนนั้น โยมเกิดเป็นคนในชาติต่อมา คันบ่จั่งซั้น โยมก็ยาก จะต้องพินิจพิจารณา แล้วก็ซ้อมดูๆ ให้จิตมันเที่ยว โยมเว้าจั่งซี้ โยมบ่เชื่ออาตมาดอก มันก็บ่จำเป็นสิต้องเชื่อทันที โยมสังเกตเบิ่งผู้นั่งฟังเทศน์ตอนนี้ ผู้บ่ได้หลับบ่ได้นอน ฟังไปนำ เหงานอนงึกงักงึกงัก ตอดเงางอก ตอนโยมเหงานอนหัวสักกินเนี่ย โยมฝันน่ะเด้น่ะ เลือกฝันได้บ่ ศาสนาพุทธก็เลือกฝันบ่ได้ ศาสนาคริสต์ก็เลือกฝันบ่ได้ อิสลามก็เลือกฝันบ่ได้ ก่อนมันสิฝันนั่นคือใจโยมนี่ไหลไปตามสังขาร สังขารคือการปรุงแต่งของจิต อารมณ์ที่มาปรุงใจ โยมควบคุมความคิดเจ้าของบ่ได้นี่ คิดแล้วก็เคลิ้มไป ร่างกายก็อ่อนเพลีย ความคิด คิดเรื่องนี้ มันสิเกิดความคิด มันสิเกิดทีปุ๊บปั๊บ ปุ๊บปั๊บ ปุ๊บปั๊บ จิตบ่ว่าง โยมบ่ต้องเชื่ออาตมาเด้ ซอมใจเจ้าของ ความคิดมันเกิดดับ เกิดดับ เกิดดับ แต่คันเฮาขาดสติมันสิไหล ไหลไปตามความคิด ไหลแล้วเคลิ้ม สติขาดปั๊ด สันตติขาด ตอดเหง้างอก คันแม่นปล่อยไปเลยฝันเด้บัด ฝันเรื่องนั้นละต่อไป กำลังคิดเรื่องใด เคลิ้มไปเรื่องใดแล้วหลับเรื่องนั้นปั๊บ มันจะฝันเรื่องนั้นก่อน จากฝันเรื่องนั้นเรื่องอื่นจั่งสิแทรกเข้ามา ผู้บางคนฝันหมดคืนแต่ว่าจำบ่ได้ มันหลายเรื่องโพด นี่คือความจริง บัดเฮาสิตายคือกัน นิมิตสามประการนี่ อันใดก็แล้วแต่ อันใดสิมาจูงโยมบ่ฮู้ แต่ผู้สิได้โอกาสที่สิซอยเจ้าของได้ดีที่สุด คือคนมักทำบุญ ตัวนี้สิมีโอกาส ฮู้จักให้ทาน รักษาศีล ยิ่งเข้าสู่การเจริญภาวนา ควบคุมจิตใจให้ดีที่สุด ให้อยู่กับองค์ภาวนา ให้เฮ็ดอารมณ์เป็นหนึ่งได้หลายเท่าใดแฮ่งแต่ดี ตรงนี้จั่งว่าเงิน 100 ล้าน 1,000 ล้าน มีความยิ่งใหญ่คับโลก มันมีประโยชน์หยัง อันนั้นเกิดจากบุญเก่า คันถ้าบ่จักเก็บเกี่ยวประโยชน์ บ่จักฝึก บ่จักซ้อมเจ้าของเอาไว้ในชีวิตนี้ มันเป็นตาลุโตน ยิ่งคดมาหลาย โกงมาหลาย เอาเปรียบมาหลาย บัดเวลาใกล้ตายนี่บาปกรรมมันสิมาฟ้อง มันสิมาแสดงตัว มาปรากฏตัว คนตั้งแต่ก่อนในบ้านแถวบ้านเฮานี่ก็ได้ยินข่าว ผู้เคยไปลัก ลักงัวลักควายเขามาฆ่ามากิน ไปเป็นซ่างตอนงัวตอนควาย บัดสิล้มสิตายเจ็บ ล้มหมอนนอนเสื่อ เจ้ากรรมนายเวรมันมาปรากฏ นั่นคือนิมิต ฮ้องอูก อูก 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 อยู่คืองัวคือควายถูกตีถูกฆ่า โยมบ่ต้องสงสัย อูก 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 ตายไปตอนนั้นคือตกนรกแน่นอน เห็นบ่ นั่นคือนิมิตก่อนตาย มันมาฟ้อง เจ้ากรรมนายเวรเขาสิ นี่เฮาอยู่ จั่งว่าเห็นญาติโยมหลายๆ คนเฮ็ดหยังก็เฮ็ดไป อาตมาอยากบอก แต่ว่าคือสิบ่บอกดอก บอกก็ย้านเครียด บาปตัวนั้นล่ะก็บ่พอ มาเครียดให้พระ มาว่าให้พระ มันได้บาปแฮงกว่าเก่า ซ่างหมู่เจ้า ผู้ใดบ่อยากเป็นจั่งซั้น ก็สิหาทางแก้ไขเจ้าของดอก คันบ่จั่งซั้นล่ะ เจ้ากรรมนายเวรเฮาอย่าลืมว่าตั้งแต่เขามองหน้าซื่อๆ ยังหาว่าเขาด่าแม่นะเจ้า เทื่อมาเหยียบตีนเจ้าสิซังส่ำใด คันเทื่อไปฆ่าพรากพ่อพรากแม่พรากลูกเขา เขาสิป้อยบ่ เขาสิจองกรรมจองเวรบ่ อันเฮานั่งอยู่นี่ตั้งแต่ลูกเจ้าของบ่ดี เขาเว้าให้ฟังก็ยังว่าเขาดูถูกดูหมิ่นดูแคลน อันเฮาไปเอาลูกเขามาขั่วนี่ เทื่อละร้อยเทื่อละพันนี่ ห่วย แม่มันบ่ป้อยฮู้ไปโลด ว่าแต่แม่มันเด้ ลูกมันก็ป้อยคือกัน อาฆาตจองเวรไว้คือกัน จั่งซั้นนี่ นี่คือโทษภัยของวัฏฏะสงสาร โทษภัยของการเวียนตายเวียนเกิด จั่งซั้นญาติโยมมาส่งสการโยมพ่อออกย้อยนี่ นั่งฟังเทศน์ฟังธรรมในมื้อนี้ มันเป็นบุญ ที่อยากให้เฮานั่งสมาธิ ฟังเทศน์ฟังธรรมนำนี่ มันเป็นบุญ เป็นบุญจากการรักษาศีล จากการให้ทาน จากการเจริญภาวนา จากการฟังเทศน์ฟังธรรม มันดีกว่าแจกข้าวหมดแสน ดีกว่าแจกข้าวหมดล้าน โดยการเลี้ยงเหล้าเลี้ยงยา ฆ่างัวฆ่าหมู จ้างหมอร้องหมอลำ บ่ได้บุญส่ำนั่งฟังเทศน์นี่ 20-30 นาทีนี่ อันนี้เป็นบุญหลายกว่า แต่ให้มันได้ดีกว่านั้น คือโยมไปซ้อมตาย ฮะ เว้าบ่เป็นตาซ้อมเว้ย ไปซ้อมตายเด้อมื้อแลงเด้อ อีหลีเด้ บ่ได้เว้าเล่นจักเม็ด นอนลงมื้อแลงกราบพระ แล้วก็นอนหันหัวไปตาเว็นตก นอนเหยียดหงาย เอามือแนบมานำลำโต คิดเบิ่งว่ากูซังผู้ใดหนอ ให้อภัยเขาได้บ่หนอ คันให้บ่ได้ ใจขาดตอนนั้น เจ้าสิไปเป็นเจ้ากรรมนายเวรเขา ลางเทื่อสิไปเกิดเป็นลูกของผู้ที่เฮาซัง สิไปเผาไปผลาญจนเป็นท้าวคำผาน พามันขึ้นโรงขึ้นศาลอยู่หั่นละ เห็นบ่ มันสิเป็นอยู่จั่งซี้ จั่งซั้นน่ะ ฟ้าวแก้ ฟ้าวปลด ฟ้าวให้อภัยกันซะ คิดเบิ่งกูเป็นหนี้ผู้ใด ฟ้าวไปใช้ให้มันแล้ว คันเกิดตายปั๊บ บ่ทันได้ใช้หนี้ เจ้าสิไปเกิดเป็นคนหาเงินใช้หนี้เขาบ่แล้วบ่เลิก เป็นขี้ข้าเขาบ่จบบ่สิ้น เห็นบ่ ฮู้จักให้อภัย ข้องขัดอยู่บ่อนใดฟ้าวแก้ฟ้าวปลดเจ้าของ ซ้อมตาย หลังจากนั้นก็เบิ่งลมหายใจ ตายยามใด หลับยามใดก็แล้วแต่ เบิ่งลมหายใจไปกว่ามันสิหลับลงไป อันนี้โยมว่าอาตมาเว้าเล่นเด้ ผู้บ่คิดหาว่าอาตมาเว้าเล่น แต่อาตมาผู้เว้ายืนยันว่าเว้าอีหลี ให้ซ้อมตายดูๆ พิจารณาบ่อยๆ คายฮักถอนฮัก ฮักซัง คันบ่จั่งซั้น ลำบากอีหลี หลังจากสิ้นลมหายใจยากกว่านี้ อันเฮายากในการทำมาหากิน เทื่อสิได้กินแต่ละมื้อแต่ละเว็นนี่ ปากกัดตีนยัน หัวข่วมหัวขิด ยังเป็นหนี้ผู้ละแสนสองแสน ผู้ละหลายล้านพุ้น บางคน ยากส่ำนี่ เจ้าอย่าว่าเจ้ายาก โยมเอ้ย มันบ่ยากจักเม็ดส่ำนี่ มันเป็นขี้ผง แต่ว่ายากหลังตาย คันไปตกนรก คันไปเป็นเปรต เป็นอสุรกาย เป็นสัตว์เดรัจฉาน ยากกว่านี้ จั่งซั้นมีแนวสิแก้ไขซอยเหลือได้ก็คือบุญกุศล จั่งซั้นให้ฟ้าวเฮ็ดฟ้าวทำ มื้อนี้สิสมควรแก่เวลา ก็ขออนุโมทนาสาธุกับญาติโยมสู่คู่สู่คน บ่ว่าสิมาจากไส ที่ใกล้ที่ไกล เฮามาในฐานะญาติ มาในฐานะพี่น้อง มาส่งสการ แสดงออกถึงความเป็นญาติ ความไว้อาลัย สำคัญที่สุดมาปลงสลดสังเวชว่าเพิ่นก็คือเฮา เฮาก็คือเพิ่น ในส่วนร่างกายบ่มีหยังแตกต่าง ในส่วนจิตใจ แล้วแต่ไผสิมีบุญมีบาป ในส่วนจิตวิญญาณ ผู้ใดฮู้จักความก็ฟ้าวเก็บเกี่ยวเอาบุญกุศลให้กับเจ้าของให้ได้เร็วที่สุด ก่อนที่ชีวิตนี้สิแตกดับ จั่งซั้นมื้อนี้อาตมาจึงขออนุโมทนา ท้ายที่สุดก็ขออาราธนาอ้างอิงเอาอำนาจแห่งคุณพระศรีรัตนตรัย คือคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศลคุณงามความดีทั้งหมดทั้งมวล จงหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ส่งไปถึงโยมพ่อออกย้อย ซื่ออีหลีจักซื่อจั่งใดดอก สงวน นายสงวนเทือกหันแม่นบ่ พ่อใหญ่ย้อย หากว่าจิตวิญญาณไปอยู่โลกใดภพใดภูมิใด หากว่าสามารถรับรู้รับทราบได้ก็จงอนุโมทนารับเอา หากบ่สามารถสิรับรู้รับทราบได้ ก็ขอฝากข่าวบุญข่าวกุศลส่วนนี้ไปกับเหล่าเทพเทวดา พระนางธรณีผู้มีญาณวิถีอันเป็นทิพย์ จงนำข่าวบุญกุศลนี้ไปแจ้งแก่โยมพ่อออกสงวนเทือกหัน หรือว่าพ่อออกย้อย ให้ได้รับรู้รับทราบ หากว่ามีความทุกข์ก็ขอให้พ้นจากทุกข์ หากว่ามีความสุขก็ขอให้บุญกุศลส่วนนี้ส่งเสริมให้ได้มีความสุขยิ่งๆ ขึ้นไป สุดท้ายก็ขอให้บุญกุศลเหล่านั้นสะท้อนย้อนกลับมาปกปักรักษาคุ้มครองญาติโยมทั้งหลาย ให้เป็นผู้แกล้วกล้าอาจหาญร่าเริงในการสร้างบุญสร้างกุศลสร้างคุณงามความดี ให้ยิ่งๆ ขึ้นไป ให้เป็นผู้เจริญงอกงามในจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติโดยทั่วกัน ทุกท่านทุกคนเทอญ